އައްސަލާމު ޢަލައިކުމް. ޚަބަރު ތިނެއް ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ޚާއްޞަކޮށްލާފަ މިވަނީ ސަރުކާރުގެ ކުންފުނިތަކުގެ ތެރެއިން އަތޮޅު ތެރޭގެ ތަރައްގީއަށް ނުވަތަ އަތޮޅު ތެރޭގެ އާއްމު ޚިދުމަތް ދިނުމުގަ އެންމެ ފުޅާ ދާއިރާގަ މަސައްކަތްކުރާ އެއް ކުންފުނި ފެނަކަ ކޯޕަރޭޝަންގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ވޭތުވެދިޔަ އަހަރެއްހާ ދުވަހަށް އަޅުމެން ބަލާލި ކަމުގަ ވިނަމަވެސް، ފެނަކައިގެ މަސައްކަތްތައް ފެނަކަ އުފެދުނު ފަހުން ހަމަ ވަރަށް ފުޅާ ދާއިރާގެ އެއް އަހަރުން އަނެއް އަހަރަށް ކުރިއަރާ ތަރައްގީވަމުން ދާކަން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ. އަދި ފެނަކައިގެ ޚިދުމަތް ވަރަށް ބޮޑަށް ފުޅާވެގެން ދާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި މަސައްކަތްތަކަށް އަޅުމެން މިރޭގެ ޕްރޮގްރާމްގެ ތަފްސީލް ގޮތަކަށް ބަލާލާނަން. މިރޭ އަޅުމެންނާ އެކީގަ ވަރަށް ޚާއްޞަ ބޭފުޅަކު ވަޑައިގެން އެހެންނަމަވެސް އާދައިގެ މަތިން ހަމަ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. And I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބަރގަރ. އެންމެނަށްވެސް ކަމުދާ މީރު ކިރު. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމްގެ މެހެމާނު ގޮތު ވަޑައި މިއިންނެވީ ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ނިމާލް. ނިމާލް މަރުޙަބާ އިނގޭތޯ. ނިމާލް، އަޅުމެންނަށް އަޅުގަނޑު ހަމަ ފަށަން ވެސް ފާހަގަކޮށްލި ފަދައިން މި ފެނަކަ އުފެދުނު ފަހުން އަދި މާ ގިނަ އަހަރުތަކެއް ވެގެން ނުދޭ. އެހެންނަމަވެސް، އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން ދަނީ ސަރުކާރުގެ ކުންފުނިތަކުގެ ތެރެއިން އަތޮޅު ތެރޭގެ ތަރައްގީއަށް ނުވަތަ އަތޮޅު ތެރޭގެ އާއްމު ޚިދުމަތް ދިނުމުގަ އެންމެ ފުޅާ ދާއިރާގަ އެންމެ ބޮޑެތި މަސައްކަތްތަކެއް ހަމަ ކުރަމުންދާ އެއް ކުންފުނީގެ ގޮތުގަ ހަމަ ފެނަކަ ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން މިދިޔަ އަހަރުވެސް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ފެށިގެން ކުރިއަށް ގެންގޮސްފަ ވަނީ. އަޅުގަނޑު ހިތަށް އަރާ ފުރަތަމަ ސުވާލެއް ގޮތުން ވޭތުވެދިޔަ އަހަރުގަ ފެނަކާގެ މަސައްކަތްތައް ކިހިނެއްތޯ އެންމެ ފުރަތަމަ ކުރު ގޮތަކަށް ސިފަކުރައްވަނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި 2014 ވަނަ އަހަރަކީ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ހާއްސަކޮށް އަތޮޅު ތެރޭގެ ރައްޔިތުންނަށް އަސާސީ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ފެނަކައިން ވަރަށް ގިނަ ލަނޑުދަނޑިތަކެއް، ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ހާސިލް ކުރެވުނު އަހަރެއް. އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި އަތޮޅު ތެރޭގެ މި އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ރައީސް ޔާމީންގެ މެނިފެސްޓޯގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން މިވަނީ ފުރިހަމަ ކޮށްދެވިފަ. ދެން އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން މިދަނީ އެ ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ އަމަލީ މަސައްކަތްތައް ކުރަމުން. އެހެންވީމަ ކުރުގޮތަކަށް ދަންނަވާކަން ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ ފެނަކަ އުފެދުނު ފަހުންނާ އަދި މާޒީގެ މިދިޔަ މި ތާރީހަށް ބަލާފަ އަޅުގަނޑުމެން އަތޮޅު ތެރޭގެ ރައްޔިތުން އެންމެ ގިނަ ޚިދުމަތްތަކެއް ނޫނީ އަސާސީ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިގެން މިދިޔައީ 2014 ވަނަ އަހަރުގެ. އަޅުގަނޑުމެންނަށް މި ފެނަކާގެ މަސައްކަތްތަކަށް ބަލާލާއިރު ދެން އެހާ ފަސޭހަ މަސައްކަތަކަށް ހަމަ ގައިމުވެސް ވެގެން ނުދާނެ ކަންނޭނގެ. މި އަތޮޅު ތެރޭގަ ރާއްޖެ ގުދުރަތީ ގޮތުން ބެހިފައި ގޮތުން ވަކިވަކި ރަށްތަކެއް ގޮތުގަ ވަރަށް ދުރުގަ ރަށްތައް މި ހުންނަނީ. މިހާތަނަށް އައިއިރުވެސް އެންމެ ބޮޑު އުނދަގުލަކަށް ސަރުކާރަށް ވެފަ މިއޮތީ އަތޮޅު ތެރޭގަ ރަށްތައް ތަރައްގީ ކުރުމުގަ ދިމާވެފަ ހުރި ގޮންޖެހުންތައް މި ދަތުރުފަތުރާ މުވާސަލާތީ ގުޅުންތައް ހުންނަ ގޮތުން ތަރައްގީގެ ފިޔަވަޅުތައް ނުވަތަ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް އެބަހުރި. އަދި އާބާދީ އެކި ރަށްރަށުގަ އެކި ވަރަށް އޮތުމާ އެ މަޝްރޫއަކުން ސަރުކާރަށް ލިބޭ ދެކޮޅު ޖެއްސޭ މިންވަރަށް ބެލުމަށް މި ހުރިހާ ކަމަކަށް ބަލާއިރު ވަރަށް ބޮޑު އުނދަގުލަކަށް، ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް މިކަން ވެފަ މި އޮންނަނީ. އެހެންނަމަވެސް މި ބޮޑު ގޮންޖެހުން މީގެ ތެރެއިން ވެސް އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވެފަ މި އޮންނަނީ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް. ކޮންމެހެން ވެސް ފޯރުކޮށްދޭން ޖެހޭ ޚިދުމަތެއް ކިތަންމެ މަދުން މީހުން އުޅުނު ކަމުގައި ނަމަވެސް، މިފަދަ މަސައްކަތެއް ކުރަން ޖެހުމުން ކިހާ ވަރަކަށް މި އެ ކުންފުނީގަ ހަމަ ގައިމުވެސް އެންމެ ފުރަތަމަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން އެންމެ ފުރަތަމަ ކުންފުނި އުފެއްދީއްސުރެ މިހާތަނަށް އެންމެ އިސްކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން ކިހާ ވަރެއްގެ ގޮންޖެހުމަކަށް މި މަސައްކަތް ވެގެން ދިޔަތޯ؟ އާދެ، ވަރަށް ބޮޑު ތެދުފުޅެއް. ޖިއޮގްރަފިކަލީ ގޮތުން އަނެއް ރާއްޖެ ބެހިފަ މި ގޮތުން މި ދެންނެވި މި އަތޮޅު ތެރޭގެ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގެ ހާއްސަކޮށް އެ ތަންތަނަށް އެއްޗިހި ވަސީލަތްތައް ފޯރުކޮށްދިނުމުގެ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް މި ދިމާވޭ. އެގޮތުން އެންމެ ބޮޑު މި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރަން ޖެހެނީ، ކިތަންމެ ކުޑަ ހަރަދެއް ވެސް އަޅުގަނޑުމެންނަށް މި ކުރަން މި ޖެހެނީ، ކަނޑު ގަދަވެ ނޫނީ މޫސުން ގޯސްވުމުގެ ސަބަބުން ވަރަށް ބޮޑު ހަރަދުކޮށްގެން އަޅުގަނޑުމެންނަށް މި ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދޭން މި އަންނަނީ. އެހެންވީމަ، މި އެންމެ ފުރަތަމައިނުން އަނެއް ކުންފުނި އުފެދިގެން އައިއިރުގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުންނާ އަދި މިހާރު އަނެއް ކުންފުންޏަށް އައިސް އޮތް ތަރައްގީއާ އަދި ރައްޔިތުންނަށް މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑު ކުންފުނީގެ މުވައްޒަފުން ސާބިތުކަމާ އެކީގަ އެ ކުރަމުންދާ ބުރަ މަސައްކަތާ އެކީގަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް އަޅުގަނޑުމެންނަށް ހޯދިއްޖެ. އެގޮތުން ހަމަ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން 2014 ވަނަ އަހަރު ފެށިގެން އައިއިރުގަ އަޅުގަނޑުމެން ޕަވަރ ޖެނެރޭޝަން ކެޕޭސިޓީ ބިލްޑް ކުރުމަށްޓަކާ ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. އެނގިވަޑައިގަންނަވާނެ މިދިޔަ އަހަރަކީ އަޅުގަނޑުމެން 77 ޖެނެރޭޓަރު ރަށްރަށަށް ގެނެސް އޭތި އިންސްޓޯލް ކުރުމުގެ މަސައްކަތްތަކެއް ފަށައިގެން އަނެއް ދެން މި އަހަރުގެ މިދެންނެވި މިދިޔަ އަހަރު ނިމެން އުޅެނިކޮށް އެ މަސައްކަތްތައް ހިނގާގަތީ ރަށްރަށަށް ފޯރުކޮށްދެވުނީ. ޕަވަރ ޖެނެރޭޝަން ކެޕޭސިޓީ ބިލްޑް ކުރުމުގެ އިތުރަށް އަޅުގަނޑުމެން މިދިޔަ އަހަރު ޑިސްޓްރިބިއުޝަން ނެޓްވޯކްގެ މަސައްކަތްތަކެއް ފަށައިފިން ހަމަ ޕެރަލަލްކޮށް. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެން މި ރަށްރަށުގެ މި ރައްޔިތުން ދިރިއުޅޭ ސަރަހައްދުގަ ހުރި އިންޖީނުގެތައް ރައްޔިތުންނަށް އެކަމުން ނުތަނަވަސްކަމާ ހިތްހަމަނުޖެހުމާ އަދި އެބޭފުޅުންނަށް ސިއްހީ ގޮތުން ދިމާވާ އެކި އެކި މައްސަލަތަކާ ހެދި އެބޭފުޅުންގެ ޝަކުވާތަކާ އެއްޗެހި ކުންފުންޏަށް ލިބި އެކަމުގެ އަޑު އަހާ ސަރުކާރުން މި ބައި އެންމެ ބޮޑަށް އެކަމުގެ އަނިކަތިކަން ހުރި ރަށްރަށުގެ އިންޖީނުގެތައް ބަދަލުކުރުން. އެގޮތުގެ މަތިން ބައެއް އިންޖީނުގެތައް ބަދަލުކުރުމުގެ މަސައްކަތް ފަށައިގަނެ މިހާރު އިރާދަކުރެއްވިޔާ އެތަންތަން ހަމަ ހުޅުވުމާ ހިސާބުގަ އޮތީ. އެހެންވީމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވިގެން ދިޔަ. މި 77 ޖެނެރޭޓަރުގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ މިދިޔަ އަހަރުގެ ރަމްޟާން މަހާ ދިމާކޮށް އަޅުގަނޑު ދަންނަވަމުން ދިޔައީ ރަމްޟާން މަހު އަނެއް އެއްވެސް ރަށަކުން ކަރަންޓު ކަނޑައިގެން ނުދާނެ. އެހެންވީމަ އޭގެ ކުރީގަ ކުރެވެމުން ދިޔަ މަސައްކަތްތަކުގެ ސަބަބުން އަޅުގަނޑުމެން މިދިޔަ ރަމްޟާން މަހުގަ މި ރަށަކުން އަދި ކަރަންޓު ކަނޑައިގެން ދިޔަ ކަމުގައި ވީ ނަމަވެސް އޭގެ ކުރީގެ މާޒީއާ އަޅާ ބަލާއިރު އަޅުގަނޑުމެންނަށް ވަނީ ވަރަށް ބޮޑުތަން އެތަން ކުޑަކުރެވިފަ. އެހެންވީމަ އެންމެ ފުރަތަމަ ދުވަސް އަނެއް ކުންފުނީގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުންނާ އެކީގަ އަޅުގަނޑަށް މިތަނުގަ މި ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް މުވައްޒަފުންގެ ވަރަށް ބުރަ މަސައްކަތާ އެކީގަ މި ކުރެވިގެން ދިޔަތަން ފެނުނު. އަޅުމެންނަށް މި 77 ޖެނެރޭޓަރުގެ ވާހަކަ ނިމާލް ފާހަގަކުރެއްވި ވާނު މިތަން އަރަނީ މި 24 ގަޑިއިރުގެ ކަރަންޓު ޔަގީން މި މައުޟޫގަ ނުވަތަ މި މައިގަނޑު މި އަމާޒުގެ ދަށުން ރައީސް ޔާމީންގެ ސަރުކާރުން މި ކުރައްވާ މަސައްކަތްތަކުގެ މި ރަސްމީ ގޮތުން މި މަސައްކަތް ސަރުކާރުން އެބަ ކުރައްވާކަން ނުވަތަ މި 24 ގަޑިއިރު ކަރަންޓު ޔަގީން ކޮށްދެއްވާފިކަން ހާމަކުރުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތަށް އަޅުމެން ބަލާލާއިރު ހަމަގައިމުވެސް މި ރަސްމިއްޔާތު ފާހަގަކުރެވިގެން ދިޔަ ވަރަށް ކުލަގަދަ ރަސްމިއްޔާތެއް ގޮތުގަ. ދެން އެ ރަސްމިއްޔާތަށް ފަހު 24 ގަޑިއިރުގެ ކަރަންޓު ޔަގީން ކުރުމަށްޓަކާ ރަށްރަށަށް މި ޖަނަރޭޓަރުތައް ފޮނުވިގެން މިދިޔައީ. ޖަލްސާގަ ރައީސް ޔާމީން ދެއްކެވި ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ނިމާލަށް މި ތައުރީފް ކުރައްވާ ވާހަކަފުޅު ދައްކަވާފަ އެބަވޭ. ނިމާލްގެ މަސައްކަތް ފާހަގަކުރައްވާފަ، އަތޮޅު ތެރޭގެ ތަރައްގީ، އަތޮޅު ތެރޭގެ ރަށްތަކުގެ ތަރައްގީއަށް މަސައްކަތްޕުޅު ކުރެއްވުމުގެ ގޮތުން ނިމާލްގެ މި ޚިދުމަތަކީ ހަމަ ތާރީހުގެ ރަނގަޅު ކުރުން ލިޔެވިގެން ދާނެ ޚިދުމަތެއް ގޮތުގަ ރައީސް ފާހަގަކުރެއްވި. ގައުމުގެ އެންމެ އިސް ވެރިޔާގެ މި ދޫފުޅުން މިފަދަ ވާހަކަފުޅެއް އަޅުގަނޑު ހިތުން ރައްދުވެގެން ދާނެ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރެވިގެން. ކިހާވަރެއްގެ މަސައްކަތްޕުޅެއްތޯ ނިމާލް ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތީ؟ އާދެ، ރައީސް އެގޮތަށް އެހެން ވިދާޅުވީމަ އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް. އަދި އަޅުގަނޑު އެކަމާ އުފާވެސް ކުރިން. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޅުގަނޑަށް އެ މަސައްކަތް ކުރެވިގެން ދިޔައީ ހަމަ އަޅުގަނޑު ފެށިގެން ކުންފުނީގެ ހުރިހާ މުވައްޒަފުންގެ ހިއްސާއާ އެކީގަ. އެހެންވީމަ އެ ފަޚުރުގަ އަދި އެ ޝަރަފް ލިބިގެން ދިޔަ ހަމަ ބަޔަކީ އަޅުގަނޑު ކުންފުނީގެ މުވައްޒަފުން ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ މި ތާރީހުގެ ތެރެއަށް ދެން އަޅުގަނޑުގެ ނަން ދާއިރު އަޅުގަނޑު ކުންފުނީގެ ހަމަ އެކަ މަސައްކަތުގެ ތެރޭގަ އުޅުނު އެންމެހާ ބޭފުޅުންނާ އަދި އަތޮޅު ތެރޭގަ އަޅުގަނޑުމެން މުވައްޒަފުންގެ ތެރޭގަ ތިބި ހަމަ ހުރިހާ މި އެންމެން ވެސް މިކަމުގެ ހިއްސާ ކުރާނެ. ކިހިނެއްތޯ މި އަޅުމެންނަށް މި ފެނަކަ އުފެދުނުއިރު ހަމަގައިމުވެސް އަތޮޅު ތެރޭގަ ބައެއް ރަށްރަށުގެ މި ގިނަ ރަށްރަށުގެ އިންޖީނުގެތައް ނުވަތަ ގިނަ ރަށްރަށުގެ މި ކަރަންޓު ދިނުމުގެ ނިޒާމް މިއޮތީކީ ފެނަކާގެ ދަށުގައެއް ނޫން. މުޅިން އެހެން ބައެއް އެހެން ފަރާތްތަކެއް ހިންގަމުން މިދަނީ ވަކިވަކި ފަރާތްތަކެއް. އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ސަރުކާރަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ވެގެންދިޔަ. ސަރުކާރުން ބޭނުންވާ ގޮތަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ދަތިތަކެއް ކުރިމަތިލާން ޖެހުނުކަން އެނގޭ. ކިހިނެއްތޯ މިހާތަނަށް އައިއިރު ކޮބައިތޯ ފެނަކާގެ ދަށުގަ ނޫން ގޮތަކަށް އެބަހުރިތޯ އެއްވެސް ހިސާބުތަކެއް އެއްވެސް ރަށްތަކެއްގެ ޚިދުމަތް؟ އާދެ، މިވަގުތު ފެނަކާގެ މި އަމްބްރެއްލާގެ ތެރޭގަ މި ހުރީ 151 ރަށް މިހާރު މި އުޅެނީ. ދެން އަޅުގަނޑުމެންނަށް މީޑިއާގެ ބައެއް މި ވަސީލަތްތަކުން އެބަ އެނގޭ މި ބައެއް ރަށްރަށުގަ މި ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގައިގެން ސަރުކާރާ އެ ރަށްރަށުގެ ރައްޔިތުންގެ އިންޖީނުގެ ހަވާލުކުރުމުގެ ވިސްނުމެއް ގެންގުޅޭ ކަމަށް. ދެން ސަރުކާރަށް އެ ހަވާލު ކުރާ ކަމަށް ވެއްޖިއްޔާ މިއޮތީ ސްޓެލްކޯ ނޫނިއްޔާމު މި ފެނަކަ މިއޮތީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރެވެނީ އެ ސަރަހައްދުގެ ގޮތުންނާ އެކީގަ ދެން އެ ކާފް އަލިފް ވާވް މި ތިން އަތޮޅު ފިޔަވާ ދެން ހުރި ހުރިހާ އަތޮޅެއްގަ މި މި ރައްޔިތުންނަށް އަސާސީ ހިދުމަތް މި ފޯރުކޮށްދެނީ ފެނަކައިން. އެހެންވީމަ، އެ އަތޮޅުތަކުގެ ތެރޭގަ ހިމެނޭ އިންޖީނުގެއަކުން އެކަހަލަ ނޫނީ ރަށަކުން އެކަހަލަ ގޮތެއް ނިންމައިފިއްޔާ ފެނަކައިގެ ތެރެއަށޭ އަންނާނީ. އެއީ ދެން އަޅުގަނޑަށް ގަބޫލުކުރަނީ ރައްޔިތުންގެ ތެރޭގަ ކުންފުންޏާ ދޭތެރޭގެ އިތުބާރާ ޔަގީންކަމާ އަދި މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން އެންމެ ޒަމާނީ ވަސީލަތްތަކާ އެއްޗެހި ބޭނުން ކުރާނެ ކަމުގެ ޔަގީންކަމާ އަނެއްކާ 24 ގަޑިއިރު ކަރަންޓު އެމީހުންނަށް ރައްޔިތުންނަށް ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އެބޭފުޅުންނަށް އޮތީމަ، އެބޭފުޅުން އެވަރުގެ ނިންމުންތައް ނިންމަމުން ގެންދަނީ. އަދި ހަމަ އެއާއެކީގަ މިވަގުތުވެސް ހަމަ ކުންފުނީގެ ކިއު ލިސްޓުގަ އެބައޮތް ދެތިން ހަތަރު ރަށެއް. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގައި މިއަހަރުގެ ފުރަތަމަ ހަމަސް ނޫނީ މިއަހަރު ނިމެންވާއިރަށް ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށްރަށެއްގެ މި ފެނަކައިގެ ތެރެއަށް އަންނާނެ އެ ހިދުމަތް ހޯދުމުގެ ގޮތުން. ކިޔަތޯ ނިމާލް، އަޅުމެންނަށް ބައެއް ފަހަރު މި ވަރަށް ގިނަ ފަހަރަށް މި ދާއިރާގެ އެކި ބޭފުޅުންނާ ބައްދަލުވެ ވާހަކަ ދައްކާލެވުނުއިރު، ސްޓެލްކޯގެ ބޭފުޅުން ވެސް އަދި އެނަރޖީ މިނިސްޓްރީގެ ބޭފުޅުން ވެސް، މިނިސްޓަރު ވެސް ވިދާޅުވޭ، މި އަތޮޅު ތެރޭގެ ގިނަ ރަށްރަށުގަ ހަމަ ގައިމުވެސް ކަރަންޓުގެ ނިޒާމް، ކަރަންޓު ދިނުމުގެ ނިޒާމް ގާއިމް ކުރެވިފަ ވަނީ އެހާ ރަނގަޅު ގޮތެއްގަ ނޫން ކަމަށް މިހާތަނަށް. ދެން އެ ޒަމާނަކަށް ނުވަތަ އޭރަކަށް އެންމެ ފަސޭހަ ގޮތަކަށް ރައްޔިތުންނަށް ކަރަންޓުގެ އަލިކަން ކޮންމެ ގޮތެއް ހަދާ ފޯރުކޮށްދިނުމުގަ ބޭނުމުގަ ކޮންމެސް ގޮތަކަށް ނިޒާމް ގާއިމް ކުރެވިފަ މިވަނީ. އެހެންނަމަވެސް އެ ނިޒާމަކީ މި ޒަމާނަށް އެހާ ރަނގަޅު ނިޒާމެއް ކަމަށް ނުވާ ކަމަށް އެބަ ވިދާޅުވޭ. މި ކަރަންޓުގެ ވިއުގަ ހުރީ ކިހިނެއްތޯ، ކޭބަލްތައް ވަޅުލެވިފަ ހުރީ ކިހިނެއްތޯ، މިފަދަ އެއްވެސް ގޮތެއް މި ހުރިނެ ގޮތްވެސް އިނގޭނެ ގޮތެއްވެސް މިހާރަށް އައިރު ނެތްކަމަށް މިނިސްޓަރ ވެސް ފާހަގަކުރެއްވި. ކިހިނެއްތޯ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މި ޒަމާނަށް ޒަމާނީ ފެންވަރަށް ކަރަންޓުގެ ޚިދުމަތް ދިނުމަށްޓަކާ މި ވިއުގަ ގާއިމު ކުރުމުގެ މަސައްކަތަކީ ކިހާ އުނދަގޫ މަސައްކަތަކަށްތޯ ވެގެން ދިޔަ؟ އަދި ކުރިން އަޅުން މި އިޝާރާތް ކުރި ގޮތަށް ހުރި ނިޒާމުތައް ރަނގަޅު ކުރުމަށްޓަކާ ކޮބައިތޯ ކުރެވޭ މަސައްކަތަކީ؟ އަދި ވަރަށް ބޮޑު ތެދުފުޅެއް. އަނެއް އަޅުގަނޑުމެންނަށް މިހާރުވެސް ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެއީ އަޅުގަނޑުމެން ރަށަކަށް އަދި ޖެނެރޭޓަރެއް ގެންދިޔަ ކަމަކު އަޅުގަނޑުމެންނަށް އެ ރަށްރަށުގަ ރައްޔިތުންނަށް އިތުބާރާއެކީގަ އެ ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދެމުން މި އަންނަނީ އޭގެ ޑިސްޓްރިބިއުޝަން ނެޓްވޯކް ވެސް ހަމަ ރަނގަޅު ކުރެވިގެން. ދެން އޭރަށް ބަލާފަ އެ ރަށްރަށުގެ އިންޖީނުގެތައް އުފެދިގެން އެ ދިޔަ އޭރަށް ބަލާފަ އަޅުގަނޑު ދަންނަވާނީ އޭރު ހަމަ އެންމެ ރަނގަޅު ކޭބަލް އެހެރީ. އެހެންނަމަވެސް ރަށްރަށުގެ މި ރަށަށް އެ އަންނަ ތަރައްގީއާ އެކީގަ އެ ކެޕޭސިޓީ ވެސް އެބަ އަނެއް އިތުރުވާން އެބަ ޖެހޭ. ދެން ގިނަ ރަށްރަށުގަ ހަމަ ދަންނަވާނީ ސަތޭކައަކުން ހަމަ 95 ނޫނީ 98% ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް ފާހަގައެއް ނުކުރެވޭ އެހާ ބޮޑަށް މި ޕްލޭން ކުރެވިގެން ޑިސްޓްރިބިއުޝަން ނެޓްވޯކް އަޅާފަ އެއްކަމަކަށް. އެހެން މިވާ ގޮތަކީ މައްސަލައެއް ޖެހުނަސް އަޅުގަނޑުމެން އޭތި ލޮކޭޓް ކޮށްފަ އެ އައިޑެންޓިފައިކޮށް އެތަނަށް އެ ހައްލު ގެނައުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ގިނަ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މި ޖެނެރޭޓަރތައް ގެނެވި ރަށްރަށަށް ފޯރުކޮށްދެވުމާ އެކީގަ މި 2015 ވަނަ އަހަރު އަޅުގަނޑުމެން ބޮޑަށް މި އިސްކަން މިދެނީ ޑިސްޓްރިބިއުޝަން ނެޓްވޯކް ރަނގަޅުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ. ދެން އޭގެ ދަށުން އަޅުގަނޑުމެން ކުރާއިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ އެ ޗާޓްތަކާ އެއްޗެހި ކުރެވިގެން ހަމަ ރަށްރަށުގަ ވަރަށް ބޮޑަށް ޕްލޭން ކުރެވިގެން އެ މަސައްކަތްތައް ކުރެވިގެން ދާނީ. ދެން އެ ބޭފުޅުން ސްޓެލްކޯގެ އަދި އެނަޖީ މިނިސްޓަރ ވެސް އެ ވިދާޅުވީ ހަމަ ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑުމެންނަށް ހަމަ މިހާރު ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެއީ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ޔަގީންކަން އޮވޭ ރަށްރަށުގަ މި ކަރަންޓު ކަނޑައިގެން ނުދާނެ ކަމުގެ ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް. އިންޖީނެއް ނިވިދާނެ، ނިވިގެން މި ވަގުތުކޮޅެއް ހިނގައިދާނެ. އެހެންނަމަވެސް މާ ގިނަ ވަގުތުތަކެއް ނުދޭ އަޅުގަނޑުމެންނަށް އެ އިއާދަކުރުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތައް ކުރެވި އަދި ރައްޔިތުންނަށް އެ ހިދުމަތް ފޯރުކޮށްދެވިގެން ދާނެ. ދެން ރަށްރަށުގަ ހުރި ބައެއް މިކަހަލަ މައްސަލަތަކަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ މައުލޫމާތު ލިބޭ. މި ބައެއް ހިސާބުތަކުގަ ނުވަތަ ބައެއް ރަށްރަށުގަ ގާއިމުކުރެވިފަ ހުރި މިފަދަ އިންޖީނުގެތަކުގަ ނުވަތަ ޕަވަ ހައުސްތަކުގަ ބޭނުންކޮށްފަ ހުރި މި ޖަނަރޭޓަރުތައް ނުވަތަ އިންޖީނުތަކަކީ މިހާރު ވަރަށް ކުރީގެ މޮޑެލްތަކުގަ ނުވަތަ ވަރަށް ކުރީގެ އުފެއްދުންތައް ކަމަށް ވާތީ، މި އެ ތަކެތި ހުރި ގޮތަށް ބަހައްޓައިގެން ކުރިއަށް ގެންދާ ކަމަށް ވާނަމަ ސަރުކާރަށް ވެސް އަދި އެ ހިންގާ ބަޔަކަށް ވެސް ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ކުރަން ޖެހޭ ރިޕެއާ ކުރަން، އޭގެ ސްޕެއާ ނުލިބުމާ މިކަހަލަ ވަރަށް ބައިވަރު މައްސަލަތައް ދިމާވާ ކަމަށް. ދެން މި ނިޒާމް ވިއުގަ ގާއިމް ކުރެވިފައި ގޮތުން މި ކަރަންޓު އިސްރާފުވުމާ، މި ތެޔޮ އިސްރާފުވުމާ މިފަދަ ވަރަށް ބައިވަރު މައްސަލަތަކެއް ކުރިމަތިވެފަ ހުރި ކަމަށް މި ރަށްރަށުގަ ހުރި މައްސަލަތަކަށް ބަލާލާއިރު އަޅުމެންނަށް މައުލޫމާތު ލިބެނީ. މި ކިހިނެއްތޯ ކިހާ ވަރަކަށް ފެނަކައިން މި މައްސަލަތައް ފާހަގަކުރެވި މިކަންކަން ހައްލު ކުރުމަށް ކިހާ މަސައްކަތްތަކެއް ކުރެވޭތޯ އަދި ކިހާ މުހިންމު ކަމެއްތޯ މީ؟ 2012 ވަނަ އަހަރު ފުރަތަމަ ފެނަކަ އުފެދިގެން އައިއިރުގަ ވަރަށް ގިނަ ރަށްރަށުގަ ކަރަންޓު ކަނޑައިގެން ގޮސް މި ވަރަށް ގިނަ ކަންތައްތަކާ ކުރިމަތިލާން ޖެހުނު. އެ ޖެހުނު މައިގަނޑު އެއް ސަބަބަކީ ރަށްރަށުގަ މި ހުރި ޖަނަރޭޓަރުތަކަކީ މި ވަރަށް ދުވަސްވީ ޖަނަރޭޓަރުތައް ކަމަށް ވެފަ. އަނެއްކާ އޭގެ މި ކެޓަލޮގް ނޫނިއްޔާ މި ޕާޓްސް ކެޓަލޮގް ކަހަލަ އެއްޗެއް ނެތީމަ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ކަމަކަށް ދިމާވި މި ސްޕެއާ ޕާޓްސް އެއްޗެހި ހޯދުމުގަ. ދެން އަޅުގަނޑުމެންނަށް މި ހާއްސަކޮށް އޭރުގަ ތިބި މި ވަރަށް މަދު ރަށެއްގަ ފަންނީ މުވައްޒަފުން މި ތިބެނީ. އެހެންވީމަ ހަމަ ގިނަ މުވައްޒަފުންނަކީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ކުރަމުން ދިޔަ މުވައްޒަފުން. އެހެންނަމަވެސް އެ ފަންނުވެރިކަން ނެތުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދިމާވި ގޮންޖެހުންތައް ވެސް ތިބީ. އެއީ އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ޖެހުނީ އަތޮޅު ތެރޭގަ ތިބި ފަންނީ އެކުވަދަ ބޭބޭފުޅުން އެ ރަށްރަށަށް ފޮނުވައިގެން ރަށްރަށުގަ ކަރަންޓު މި ކަނޑައިގެން ދިޔާމަ އެ ސްޕެއާ ޕާޓްސް އެއްޗެއްގެ އައިޑެންޓިފައި ކޮށްފަ މާލެއަށް އަންގަން ވިޔަސް އެ މަސައްކަތްތައް ކުރުމަށް. ދެން ކުދިވެގެން ދިޔަ ޖަނަރޭޓަރތަކާ އަނެއް ތި ވިދާޅުވި ގޮތަށް ތެޔޮ ފޭބުމާ މިކަހަލަ ކަންތައްތަކީ އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވިފަ ހުރި ކަންތައްތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި 77 ޖަނަރޭޓަރު ގެނެވުނީމަ އަޅުގަނޑުމެން އޭގެ ތެރޭގަ ހުރި ބޭނުންކުރެވޭ އެއްޗެހިތައް ހަމަ ރިޕެއާ ކޮށްފަ އަޅުގަނޑުމެން ސްޓޭންޑް ބައި އެއްޗެހި ގޮތުގަ ބަހައްޓާފަ އަދި ކެޕޭސިޓީގެ މައްސަލައެއް އުޅޭ ރަށެއް ކަމަށް ފާހަގަކުރެވޭ ރަށްރަށަށް އެއްޗެހި މޫވް ކުރުމުގެ ވިސްނުން އަޅުގަނޑުމެން މިހާރު މި ގެންގުޅެނީ. ތަރައްގީގެ ރޮނގު އެކިއެކި ރަށްރަށް ވެސް އަތޮޅުތައް ވެސް ހަމަ އެއްދުވަހު އަނެއް ދުވަހު ކުރިއަރައިން ދާއިރު ކޮބައިތޯ، އަޅުމެންނަށް މާލޭގަ ފެނޭ، މި ޚާއްޞަ ގޮތެއްގަ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެއްވާ މާލޭ މި ޒަމާނު ފެންވަރަށް ކަރަންޓުގެ ނިޒާމު ގާއިމު ކުރެވިފައި ސަރަހައްދަކަށް ވީ ކަމުގަ ވީނަމަވެސް، މި ކަރަންޓު އިސްރާފު ނުކުރުމުގެ މައްޗަށް ވަރަށް ބޮޑަށް އެބަ ބާރުއަޅުއްވާ އަދި ބޭނުންކުރާ ތަކެތިން ފެށިގެން ގޮއްސަ، މި ގޭގޭގަ މި ކަރަންޓުގެ ނިޒާމު ގާއިމު ކުރުމާ ގޭގޭ ކަރަންޓު ދިނުމާ މި ހުރިހާ މަސައްކަތެއްގެ ތެރޭގަސް ވަރަށް ބޮޑަށް އެބަ، މިބައި އެބަ، ސަރުކާރުން އެބަ ބާރުއަޅުއްވާ މިކަމަށް، ކަމާބެހޭ ފަރާތްތަކުން ވެސް ބޮޑަށް މި ބާރުއަޅުއްވަނީ ވީހާވެސް މަދުން ކަރަންޓު ބޭނުންކޮށް ނުވަތަ ކަރަންޓު އިސްރާފު ކުރެވޭ މިންވަރު ކުޑަކުރުމަށް. ކޮބައިތޯ ފެނަކައިގެ ދަށުން ޚިދުމަތްދޭ ރަށްރަށުގަ ކަރަންޓު އިސްރާފުކުރުން ކުޑަކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއް؟ އަދި އަޅުގަނޑުމެން މިދިޔަ އެނާޖީ ދުވަހުވެސް އަޅުގަނޑުމެން އަނެއް ދާލް ކުޑަހުވަދޫގެ އަދި އަޅުގަނޑުމެންގެ ވެބްސައިޓް މެދުވެރިކޮށްގެން ވެސް މި ކަރަންޓު ވީހާވެސް މަދުން ބޭނުން ކުރުމަށް އެވެއާނަސް ޕްރޮގްރާމްތަކެއް ހިންގުނު. ދެން އަޅުގަނޑުމެން ވެސް ހަމަ މިހާރު މި ބޮޑަށް މި ވިސްނަނީ މި އަހަރު 2015 ވަނަ އަހަރު ހަމަ އެކަމުގެ މީޑިއާ ކެމްޕޭނެއް ރަށްރަށުގަ ހިންގުމާ ރައްޔިތުން އެކަމަށް އަހުލުވެރި ކުރުވުމާ އެކަންކަން ވިސްނުވަދީގެން ވީހާވެސް ކުޑަ މިންވަރަކަށް ކަރަންޓު ބޭނުން ކުރެވޭނެ ކަހަލަ ގޮތްތަކާ އެއްޗެއް އަންގާދިނުމާ އަދި އެފަދަ ވަސީލަތްތައް ވެސް އަނެއް ކުންފުނީގެ މި ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން ފޯރުކޮށްދީގެން ވީހާވެސް ކުޑަކޮށް މިކަންތައްތައް ކުރެވޭނެ ކަހަލަ ބައްޓަމަކަށް އަނެއް އެކަންތައްތައް ކުރެވޭތޯ. އެހެންވީމަ ވަރަށް ބޮޑު އިސްކަމެއް ދިނުމުގެ ވިސްނުން އަޅުގަނޑުމެންގެ 2015 ވަނަ އަހަރު އޮތީ ރައްޔިތުން ހޭލުންތެރި ކުރުވައިގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެން މި މަސައްކަތެއް ނުކުރެވޭނެ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އިންޓަރނަލް މާކެޓިން ގޮތުގަ އަޅުގަނޑުމެން ކުންފުނީގެ ތެރޭގަސް މި އެވެއާ ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ކަންތައްތައް ކުރެވިން ކަންނޭނގެ އެއްޗެއް ބޭރަށް ނިކުންނާނެ. އެހެންވީމަ 2015 އަހަރު ދާން ހަމަ ކުންފުނީގެ ތެރޭގަ އަދި ބޭރު ތެރޭގަ މީޑިއާ ކެމްޕޭންތަކެއް ހިންގޭނެ އަހަރެއްގެ ގޮތުގަ. އަޅުމެން އަތޮޅު ތެރޭގަ ރަށްރަށުގަ މި ދެންނެވި މި އިންޖީނުގެތައް ހުރި ގޮތަށް ބަލާލާއިރު، މި ބައެއް ރަށްރަށުން އެބަ މި ވަރަށް ބޮޑަށް ޝަކުވާތައް ކުރޭ. މި ކުރީގަ ހަމަ އެންމެ ފަސޭހަ ސަރަހައްދެއްގަ ނުވަތަ އެ ޖަނަރޭޓަރެއް ގެނެސް އޭގެ ޚިދުމަތް ދޭ ފަރާތުގެ ގޭގަ ނުވަތަ އެ ފަރާތަކަށް ފަސޭހަ ސަރަހައްދެއްގަ މި ޚިދުމަތް މި ގާއިމްކޮށްގެން، ޖަނަރޭޓަރު ގާއިމްކޮށްގެން ޚިދުމަތް ދެމުން މި ގެންދިޔަ މިހާތަނަށް. އެހެންނަމަވެސް، މި ފަހަކަށް އައިސް މީހުން އާބާދުވުމާ، ރަށްރަށުގެ އާބާދީއަށް އައި ބަދަލުތަކާ އެކީގަ، ބައެއް ރަށްރަށުގަ އެބަހުރި ވަރަށް މި އާއްމު ރަށުގެ މެދެއްހާ ހިސާބަކުސް އެބަހުރި އިންޖީނުގެ. އޭގެ ސަބަބުން ބައެއް އުނދަގޫތައް ދުން އެރުމާ އެފަދަ ބައެއް އުނދަގޫތައް ރައްޔިތުންނަށް ވެގެން އެކަހަލަ ޝަކުވާތަކެއް. މި ކިހިނެއްތޯ ފެނަކައިން މި މަސައްކަތާ ހަވާލުވުމަށްފަހު މި ދެންނެވި ގޮތަށް ހުރި ސަރަހައްދުތައް މި ވަކިކޮށް މުޅިން އާ އިންޖީނުގެތަކެއް އަޅާ މިކަހަލަ އުމްރާނީ ބޮޑެތި މަސައްކަތްތަކެއް ކުރަން ކިހާވަރަކަށް ޖެހުނުތޯ؟ އާދެ، އަޅުގަނޑު ވާހަކަ ފެއްޓި އިރުގަސް ދެންނެވިން އަޅުގަނޑުމެން ރީލޮކޭޝަންގެ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދަމުންދާ ވާހަކަ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް މުޅި ރާއްޖޭގެ ގާތްގަނޑަކަށް 35 ވަރަކަށް ރަށް ފާހަގަކުރެވިފަ އެބަހުރި ރައްޔިތުން ދިރިއުޅޭ ސަރަހައްދުގަ މި ހުރި އިންޖީނުގެތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑުވެސް ހަމަ ވަގުތު ވީ މިންވަރަކުން މި ބަލަނީ އަޅުގަނޑުމެންގެ އެކި އެކި ޓީމްތަކާ އެކީގަ ރަށްރަށަށް ދަތުރު ކުރެވޭތޯ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ ރައްޔިތުން ދިރި ނޫޅޭ ސަރަހައްދުތަކުގަވެސް ބައެއް ރަށްރަށުގަ މި ކައުންސިލްތަކުން ހަމަ މި ގެވަޅު ދޫކޮށް ކަންތައްތައް ކުރަމުން އެބަދޭ. ރަށުގެ ޖާގަ އޮތެއް ކަމަކު ހަމަ އިންޖީނުގެއާ ކާރިން އެއީ އެންމެ ރަނގަޅު ސަރަހައްދު ކަމަށް ވާތީއާ އެކީގަ. ދެން އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް މި ދެރަވެ އަދި ހިތްދަތިވާ ކަހަލަ ވާހަކައެއް. އެއީ މީގެ ހަމަ ދުވަސްކޮޅެއް ފަހުން ރައްޔިތުން އެ އިންޖީނުގެ ކާރީގަ ދިރިއުޅެން ފަށާނެ. ފަށާއިރަށް ރައްޔިތުންނަށް އެކަމުގެ ތަކްލީފު އުފުއްލަން ޖެހި. ދެން އެ ބޭފުޅުން ހަމަ މި ފެނަކައެއް ނޫނީ ސަރުކާރުގެ ކަމާ ބެހޭ ބޭފުޅުންނަށް ހުށަހަޅާނީ ކަންތައްތައް. އަނެއްހެން އިންޖީނުގެ ބަދަލުކުރުމަކީ މިހެން ވާހަކަ ދައްކަން ކިތަންމެ ފަސޭހަ ކަމަކަށް ވިޔަސް ވަރަށް ބޮޑެތި ހޭދަތަކާ އެއްޗެހި ހިނގަން ދާ ކަމެއް. އެންމެ އާދައިގެ މިދެންނެވި ކުޑަ އާބާދީއެއްގެ މި ރައްޔިތުން ދިރިއުޅޭ ރަށެއްގެ ގާތްގަނޑަކަށް އަށެއްކަ ނުވަވަރަކަށް މިލިއަން ރުފިޔާ އެބަ ހޭދަވޭ އިންޖީނުގެ ބަދަލުކޮށް އިންޖީނުތަކާ އެއްޗެހި ގެނެސް ހިދުމަތް މެދުކެނޑިޔަ ނުދީ އެ އިންޖީނުގެ މި ހިދުމަތް ފޯރުކޮށްދިނުމަށް ކުރަންޖެހޭ މަސައްކަތް ކުރަން. އަދި ހަމަ އެއާއެކީގަ ކޭބަލް ވެސް އޮޅުލެވިގެން އެ މަސައްކަތްތައް ނިމިގެން ދާނެ. އެހެން މިކަހަލަ ރަށްރަށް ވެސް އެބަހުރި ހަމަ އަނެއް އިންޖީނުގެ ކައިރިން މި ހުސް ބިންތައް އޮތީތީވެ ރައްޔިތުންނަށް މި ގެވަޅު ދޭ ތަންތަން ވެސް. ދެން ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް އެގޮތަށް ފާހަގަ ކުރެވުނު 35 ރަށް އަޅުގަނޑުމެން ހަމަ މިދަނީ އެކި ފޭސްތަކަށް ބަހައިގެން އެ ރަށްރަށުގެ މަސައްކަތްތައް ކުރަމުން. ކުރިއަށް މިއޮތް ގާތްގަނޑަކަށް މި 10 ނޫނީ 15 ވަރަކަށް ދުވަސް ތެރޭގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އެގޮތުން އޮތީ އަޅުގަނޑުމެން ފެއްޓި ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް އިންޖީނުގެ ހުޅުވިގެން އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދެވިގެން ދާނެ. ދާއިރުގަ އަޅުގަނޑުމެން ހަމަ މިހާރު އެތަންތަނުގަ ހުރި އިންޖީނުގެތައް ބަންދު ކުރެވިގެން ދާނެ. މިހާރު އަޅުގަނޑުމެން ނޫނަތޮޅު ލަންދޫގަޔާ ރާ މަޑުއްވަރީގަ އަދި އަލިފުށީގެ މަސައްކަތްތައް ކުރަމުން ދަނީ. މިތަންތަނުގަ ހަމަ ހިދުމަތްތައް ވަރަށް އަވަހަށް ރައްޔިތުންނަށް ލިބިގެން ދާނެ އިންޖީނުގެ، މިހާރު ހުރި އިންޖީނުގެތައް ބަންދު ކުރެވޭނެ އިރު. ދެން ތި ވިދާޅުވި ގޮތަށް ރައްޔިތުންނަށް އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ގެއްލުންތައް ލިބޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޓީމްތައް އެތަންތަނަށް ދަތުރުކޮށްފަ އެ ރައްޔިތުން ދިރިއުޅޭ އެ ހާލަތަށް އަޅުގަނޑުމެންނަށް އަމިއްލަވެސް އިހުސާސް ކުރެވުނު. އަނެއް ވަޅުގަ ފެންވަރާ ވަޅުގަ ތެޔޮ ހުރުމާ، މި އޭސީ ކޮޓަރީގެ ޖަހާފަ ހުންނައިރުގަ ސޯޅައިގަ ހުންނައިރު ހަމަ ހޫނު ގަދަކޮށް ހުރުމާ، ބަދިގޭގަ ހަމަ އަނެއް ނުތިބޭ ވަރަށް މި ހޫނު ގަދަކަމަށް އަޅުގަނޑު ފާހަގަ ކުރެވުނު. އެހެންވީމަ ދެން އެކަންތައްތައް އަޅުގަނޑު ހަމަ މި ރައީސަށް ވެސް ދެންނެވިން، ރައީސަށް ދަންނަވާފަ، ރައީސްގެ ހަމަ މި ވަރަށް ބޮޑު ކޮންސާނަކަށް ވީ ހަމަ އެ ކަންތައްތައް އަނެއްހެން އަވަހަށް ބަދަލު ކުރުމަށް. އެހެންވީމަ ވަރަށް ބޮޑު އަނެއް ވަރަށް ހާއްސަ މި އަހައްމިއްޔަތުކަމެއް ރައީސް ވެސް ދެއްވާ ކަމަކަށް ވާތީއާ އެކީގަ މި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑުތަން ފަސޭހަވެގެން ދިޔަ އެކި އެކި ކަންތައްތަކުގަ މި ފައިސާ އަނެއް ކުރުމުގެ އެކީގަ. އެހެންވީމަ ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އިންޖީނުގެތައް ހުޅުވުމާ އެކީގަ އެކި ފޭސްތަކަށް ބަހާލައިގެން އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ކުރެވޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑަކަށް މުޅިން ކަށަވަރުކޮށް ނޫނީ ޔަގީންކޮށެއް ނުއެއް ދެވޭނެ 2015 ވަނަ އަހަރު ނިމެން ވާއިރަށް މި 35 ރަށް އެއްކޮށް ގެންގޮސް ނިންމާލެވޭނެ. އެކި ފޭސްތަކަށް ބަހާލައިގެން އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މި 5 އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އެ ކަންތައްތައް ﷲގެ ވާގިފުޅާ އެކީގަ ގެންގޮސް ނިންމާލެވޭނެ ކަމަށް. ނިމާލް، އަޅުމެންނަށް މި ރައީސް ޔާމީންގެ ސަރުކާރު ވުޖޫދަށް އައި ފަހުން، ރައީސް ޔާމީން ވެރިކަމާ ހަވާލުވެވަޑައިގެން ފަހުން އަތޮޅު ތެރޭގެ ތަރައްގީއަށް ވަރަށް ބޮޑެތި މަޝްރޫއުތަކެއް ފެށިގެން ހިނގައްޖެ. އުތުރާ ދެކުނާ މެދުރާއްޖެ ތެރޭ އެކި ހިސާބުތަކުގަ. ކިހިނެއްތޯ ފެނަކައިގެ މި ކުޑައިގެ ދަށުން ރާއްޖެ ތެރޭގަ ނުވަތަ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ދެވުނު ޚިދުމަތްތަކަށް ބަލާއިރު، މި ވޭތުވެދިޔަ 1 އަހަރު ދުވަހުގެ ތެރޭގަ ކިހާ އަދަދެއްގެ މި ފައިސާ ހޭދަ ކުރެވިއްޖެތޯ އަތޮޅު ތެރޭގެ ތަރައްގީ؟ އާދެ، އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި ޖަނަރޭޓަރާ، އަނެއް ޑިސްޓްރިބިއުޝަން ނެޓްވޯކާ، ކޭބަލްއާ މި ހުރިހާ ކަންތަކެއް ގާތްގަނޑަކަށް 180 ވަރަކަށް މިލިއަން ރުފިޔާ އަޅުގަނޑުމެންނަށް ހޭދަ ކުރެވިގެން ހިނގައްޖެ. ދެން ހަމަ އެއާ އެކީގަ މިހާރުވެސް އަޅުގަނޑުމެން މި ރީލޮކޭޝަންގެ މަސައްކަތްތަކަށް ގާތްގަނޑަކަށް މި އަޅުގަނޑު ދަންނަވާނީ 15 20އަކަށް މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން މި ހަރަދު ކުރެވިގެން ހިނގައްޖެ. އަދި އެއާ އެކީގަ މިވަގުތުވެސް ހަމަ އަޅުގަނޑުމެންގެ މިދިޔަ އަހަރު 2014 ވަނަ އަހަރު ނިމެމުން އައިއިރުގެ އިއުލާން ކުރެވިފަ ހުރި މަސައްކަތްތަކަށާ މި މަސައްކަތް ހިނގަމުންދާ ރަށްރަށާ އެކީ ގާތްގަނޑަކަށް 29އަކަށް މިލިއަން ރުފިޔާ އެބަ ރީލޮކޭޝަންގެ މަސައްކަތްތަކަށް އަނެކެތި ކުރެވިގެން ހިނގައްޖެ، ހަރަދު ކުރެވިގެން ހިނގައްޖެ. އެހެންވީމަ މުޅި ޖުމްލަ އަޅުގަނޑުމެންނަށް މިވަގުތަށް މި ދަންނަވާނީ ހަމަ 183 މިލިއަން ރުފިޔާ ވަރު އަޅުގަނޑުމެންނަށް ކެޕޭސިޓީ ބިލްޑް ކުރުމަށްޓަކާ މަސައްކަތްތައް މި ކުންފުނިން ހަރަދު ކުރެވި ހިނގައްޖެ. އަދި ހަމަ އެއާއެކީގަ 29 މިލިއަން ރުފިޔާ ވަރު ގާތްގަނޑަކަށް 29.7 މިލިއަން ރުފިޔާ ވަރު އަޅުގަނޑުމެންނަށް މި ހަރަދު ކުރެވިގެން މިހާރު މި ދަނީ ރީލޮކޭޝަންގެ މަސައްކަތްތަކަށް އިންޖީނުގެ ހުރި ސަރަހައްދު ނޫން އެހެން ސަރަހައްދަކަށް ބަދަލުކުރުމަށް ކުރަންޖެހޭ މި ހަރަދުތައް ކުރުމަށްޓަކާ. ކިހިނެއްތޯ މި ކުންފުންޏެކޭ ސަރުކާރުގެ ކުންފުންޏަކަށް އަޅުގަނޑުމެން ދެންނެވިއެއްކަމަކު، ވަރަށް ފުޅާ ދާއިރާގަ މަސައްކަތް ކުރަމުން މިދަނީ. ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ފެނަކައިގެ ޚިދުމަތް އެބަ ލިބިގެންދޭ. ކިހިނެއްތޯ ތިބޭފުޅުން މުވައްޒަފުންގެ ގޮތުން ބަލާލާއިރު، ކިހާ ވަރަކަށް މުވައްޒަފުންގެ ދަތިކަން ކުރިމަތިވޭތޯ އަދި އެކަން ހައްލު ކުރުމަށް ކޮބައިތޯ ކުރެވޭ މަސައްކަތެއް؟ މި މުވައްޒަފުންގެ ދަތިކަމަކީ، މުވައްޒަފުން މި އަޅުގަނޑުމެން ކުންފުނީގެ ގާތްގަނޑަކަށް 18 ނޫނީ 1900އެއްހާ މުވައްޒަފުން މާލެއާ އަދި އަތޮޅު ތެރޭގަ އެބަ ތިބި. އެހެންނަމަވެސް ހަމަ ބައެއް ސަރަހައްދުތަކުގަ އަދިވެސް އިތުރު މުވައްޒަފުންތައް އެބަ ބޭނުންވޭ. މި އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަކީ ޑިއުޓީ ކުރަންޖެހޭ މުވައްޒަފުންނަށް ވެފަ، ބައެއް ދިމަދިމާލުގަ އެބަ ތިބި އެއް މުވައްޒަފަކު ޑަބަލް ޑިއުޓީ ކުރަން ޖެހޭ ތަންތަން ވެސް. އެހެންވީމަ މިވާގޮތަކީ މި އެއް މުވައްޒަފަކަށް ޗުއްޓީއެއް އެއްޗެއް ދޭން ވެސް ވަރަށް ބޮޑެތި ދަތިތަކާ އަޅުގަނޑުމެންނަށް ކުރިމަތިލާން ޖެހޭ. ދެން ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެން ކުންފުންޏަކީ މި އަސާސީ ހިދުމަތް ފޯރުކޮށްދޭ ކުންފުންޏަކަށް ވެފަ އަޅުގަނޑުމެންގެ އިހުތިސޯސްގެ ތެރޭގަ މި ހިމެނެނީ ކަރަންޓާ ފެނާ ނަރުދަމާޔާ ކުނި ނައްތާލުން. މިން ކޮންމެ ހިދުމަތަކާ އެކީގަ މަސައްކަތްތަކާ އެކީގަ އެބަ އާދެ ވަޒީފާތަކެއް. އެހެންވީމަ އެ ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން ވަޒީފާތަކަށް މުވައްޒަފުން އެބަ ހޯދަން ޖެހޭ. އެހެންވީމަ މި މުވައްޒަފުންގެ ދަތިކަމަކީ އަޅުގަނޑުމެންނަކަށް އަނެއްހެން މިދެންނެވި އެ ބޭނުންވާ ފަންނުގެ ނޫނީ އެ ފަންނުވެރި މުވައްޒަފުން ލިބުމުގަ ދަތިތަކެއް އަޅުގަނޑުމެންނަށް ދިމާވޭ. އެހެންނަމަވެސް މި މުވައްޒަފުން ހޯދުމުގަ އަނެއްހެން މާބޮޑު ދަތިތަކެއް މި އެ އަނެކެއްޗެއް ނުވޭ. އަޅުގަނޑުމެން ކުންފުނީގެ ބަޖެޓުން ހަރަދު ކުރެވިގެން މުސާރަ ދެވެމުން ދަނީ. އެހެންވީމަ، އެ ފަންނުވެރި އެކަމަށް ހާއްސަ މުވައްޒަފުން ހޯދުމުގަ މި ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ ރަށްރަށުގަ. ކިހިނެއްތޯ ފެނަކައިގެ ތެރެއިން މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ދަންނަވަނީ މި ރައީސް ޔާމީނުގެ ވަރަށް ބޮޑު އަމާޒެއް އެއީ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތުތައް އިތުރުކޮށްދިނުން. އެ ސަރުކާރުގެ އެކި ކުންފުނިތަކުން މި މަސައްކަތް ވަރަށް ބާރަށް އެބަ ކުރިއަށް ގެންދަވާ ވެސް މެ. ކިހިނެއްތޯ ފެނަކައިގެ ޚިދުމަތަށް އެކަނި ބަލާލާއިރު، މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ކިހާ ވަޒީފާއެއް އުފެދިފަވާނެ ކަމަށް ލަފާކުރެވޭތޯ؟ އަޅުގަނޑަށް ސީދާ އަނެއް ކަނޑައެޅިގެން ވަކި އަދަދެއް ދަންނަވާކަށް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ގަބޫލުކުރެވޭ ގޮތުގަ ވެއްޖިޔާމު މިދިޔަ ޑިސެމްބަރު މަހުން ފެށިގެން މި އަހަރުގެ ޑިސެމްބަރާ ހިސާބަށް ގާތްގަނޑަކަށް ހަމަ މި 400 ނޫނީ 500އެއްހާ މުވައްޒަފުން އަޅުގަނޑަށް ހީވަނީ ނެގިފައޭ ވާނީ. އެއަށްވުރެން އިތުރުވިއްޔާ ވާނީ. އެހެންވީމަ މި ދެން އަޅުގަނޑުމެން ހަމަ ހާއްސަ ސަމާލުކަމެއް ދެން ވަޒީފާ ދިނުމުގަ ޒުވާން ކުދިންނަށް. އެހެންވީމަ މި އެ ޒުވާނުން ބޭނުންކޮށްގެން އަޅުގަނޑަށް ހީވަނީ އެ މީހުންގެ ހަކަތަ އިތުރުކޮށްގެން ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ގިނަ މަސައްކަތްތައް ކުރެވޭނީ. އެއީ ރަށްރަށަށް ދަތުރުކުރަން ޖެހޭ އިރެއްގަ އެ މީހުންގެ މި އެމީހުންނަށް އެ ދަތުރު ކުރެވޭނެ މި ޒުވާންކޮށް އެހެން ހުރެއްޖެ ކަމަށް ވެއްޖާ ކޮންމެ ގަޑިއެއްގެ ވާހަކައެކޭ. އަޅުގަނޑުމެންނަށް ބައެއް ސަރަހައްދުތަކުގަ ހަމަ ލިބޭ ޝަކުވާއެއް ދެން އުމުރުން ދުވަސްވީ ބައެއް ތަޖުރިބާކާރު ބޭބޭފުޅުން އަޅުގަނޑު ތެރޭގަ އެބަ ތިއްބެވި. އެހެންނަމަވެސް ރޭގަނޑު އެހެން ދަތުރު ކުރުމުގަ ކޮންމެސް ވަރަކަށް އަނެއްހެން ފަސް ޖެހޭ ތަންތަން ވެސް އާދޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ހަމަ ކުންފުންޏަކީ އެވަރެޖުކޮށް ހަމަ ގާތްގަނޑަކަށް ހަމަ 70 ނޫނީ 80% ޒުވާނުންގެ މައްޗަށް ބަރޯސާވެފަ ނޫނީ ޒުވާނުން ތަމްސީލު ކުރަމުންދާ ކުންފުންޏެކޭ. އަޅުމެންނަށް މި ފެނަކައިގެ މަސައްކަތަށް ބަލާއިރު ހަމަ ނިމާލް ދެންމެ ތި ފާހަގަކުރެއްވި މި ހަމައެކަނި ކަރަންޓެއް ނޫން، ފެނާ، ނަރުދަމަޔާ، ކުނި ނައްތާލުމުގެ މަސައްކަތް ފެނަކައިގެ ދަށުގަ މިހިރަނީ. ކުނި ނައްތާލުމަށް ބަލާއިރު އަޅުމެންނަށް މި މާލެ ސަރަހައްދަށް ހަމަ ގައިމުވެސް ބަލާލާއިރު ފެންނަނީ ވަރަށް ބޮޑަށް މި ބޮއްސުންލާފަ އޮތްތަން. އެހެންނަމަވެސް ފެނަކައިގެ ދަށުން ޚިދުމަތް ދޭ ބައެއް ސަރަހައްދުތަކުގަ އަޅުމެންނަށް އެބަ މައުލޫމާތު ލިބޭ މި ޒަމާނީ ފެންވަރަށް މި ޚިދުމަތް ދިނުމަށް ހަމަ ތައްޔާރުވަމުން ދާ ކަމުގެ މައުލޫމާތު. ކިހިނެއްތޯ އަތޮޅު ތެރޭގަ ކުނި ނައްތާލުމުގެ ނިޒާމްތައް ގާއިމުކުރުމުގެ މަސައްކަތް ކުރިއަށްދަނީ؟ އާދެ، ސުވާލު ދިނުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކުރީގެ ސުވާލުގެ މި އަޅުގަނޑު ދެންނެވުނު އެއްޗެއް ސްޓޭޓްމަންޓެއް ރަނގަޅުކޮށްލަން އެބަ ބޭނުންވޭ. އެއީ އުމުރުން ދުވަސްވީ ބައެއް ބޭބޭފުޅުން އަނެއްހެން ފަސް ޖެހޭ ވާހަކަ. އެއީ އަނެއްހެން ނިސްބަތުން ދެން ވަރަށް މަދު އަދަދެއް މި ދެންނެވީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ތަޖުރިބާކާރު ދުވަސްވީ ބޭބޭފުޅުންގެ މަސައްކަތާ އެކީގަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބުން މި އާދެވެނީ. އަދި އެ ބޭބޭފުޅުންގެ ހިދުމަތް ހަމަ ކުރިއަށް އޮތްތަނުގަވެސް ކުންފުންޏަށް ބޭނުންވާނެ. ވަރަށް ތަޖުރިބާކާރު ދުވަސްވީ ވަރަށް ގިނަ ބޭބޭފުޅުން އަޅުގަނޑުމެންގެ އިންޖީނުގެތަކުގަ އެބަ ތިއްބެވި. އެހެންވީމަ އެ ބޭބޭފުޅުންނަށް އަނެއްހެން މި ދެންނެވުނު އަނެކެއްޗަކަށް ވެދާނެތީވެ އަޅުގަނޑު އެބައި ރަނގަޅުކޮށްލަން. އެ ބޭބޭފުޅުންގެ މަސައްކަތާ އެކީގަ މި މަސައްކަތް ކުރިއަށް މި ދަނީ. އެހެންނަމަވެސް ބައެއް ސަރަހައްދުތަކުގަ ދެން ތަންކޮޅެއް ދުވަސްވީ، 65 އަހަރު ނޫނީ 60 އަހަރު ވެފަ ތިބި ބައެއް ބޭބޭފުޅުންނަށް މި އެކަމުގެ ދަތިތަކެއް ހުންނާތީ ވާހަކަ ދެއްކީ. ދެން ތި ވިދާޅުވި ގޮތަށް ކުނި ނައްތާލުމުގެ ކަންތައްތަކަކީ މި ފެނަކައިގެ އިހުތިސޯސްގެ ތެރޭގަ ހިމެނޭ ކަމަކަށް ވާތީއާ އެކީގަ މި އެނަޖީ މިނިސްޓްރީން މި ނޫނު ރާ ބާ ޅަވިޔަނި މި ސަރަހައްދުގަ މި ބޭރުގެ ބަޔަކާ އެކީގަ ހިންގި ޕްރޮޖެކްޓެއް އޭތި ނިންމާފަ އެ ފެނަކަޔާ ހަވާލުކުރުމުގެ މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ގެންދަވާ. ދެން އަޅުގަނޑުމެންނަށް މި އެނަޖީ މިނިސްޓްރީން ވިދާޅުވެފަ އޮތީ އޭތީގަ އަޅުގަނޑުމެން މި ބިޒްނަސް ޕްލޭނެއް ތައްޔާރުކޮށްފަ އޭތި އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ މޮޑެލްއެއް މި މިނިސްޓްރީއަށް ހުށައަޅަން. ދެން މިވަގުތު އަޅުގަނޑުމެން އޭތި ނިންމާފަ ހަމަ މުވައްޒަފުންނަށް އިއުލާން ކުރުމުގެ މަސައްކަތުގަ އޮތީ. ދެން އެނގިވަޑައިގަންނަވާނެ ކުނި ނައްތާލުމުގެ މަސައްކަތަކީ އަޅުގަނޑުމެން މީގެ ތެރެއަށް އިންޑެޕްތްކޮށް ހަމަ ވަދެގެން ދިޔައިމަ އެނގުނީ ރާއްޖޭގެ ވަރަށް އާ މަސައްކަތްތަކެއް. ކުންޏަކީ ފެށުނީއްސުރެން ހުންނަ އެއްޗަކަށް ވެފަ، އެ ނައްތާލުމުގެ މާބޮޑު މަސައްކަތްތަކެއް އަނެއްހެން ކުރެވިގެން މި ދިޔަ، މިދެންނެވި އަނެއްހެން މާ ބޮޑު ޕްލޭންއަކާ އެކީގަ ކުރެވިގެން ނުދިޔައެއްކަމަކު، ކުރެވިގެން ދިޔައެއްކަމަކު، މިކަމަކީ، މިކަމުގެ ހަމަ މި ކިޔަވައިގެން ހަމަ ކުރަން ޖެހޭ މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނީ. އެހެންވީމަ، މި ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މީގެ ތެރެއަށް މި 2015 ވަނަ އަހަރު އެންމެ ބޮޑު އިސްކަމެއް ދޭ ކަންތައްތަކެއް ގޮތުގަ އަތޮޅު ތެރޭގެ ކުނި ނައްތާލުމުގެ ކަންތައްތަކާ އެއްޗެއް އަޅުގަނޑުމެން ކުރުމުގެ ވިސްނުމުގަ އަޅުގަނޑުމެން މި ރާވަންދޫ ޕްރޮޖެކްޓުން ލިބޭ ތަޖުރިބާއާ އެކީގަ. އެހެންވީމަ އަޅުގަނޑުމެން އާ މަސައްކަތަކަށް ވެފަ ރާއްޖޭގެ އެކަމުގެ ފަންނުވެރި ބޭބޭފުޅުން ވެސް މަދުވީމަޔާ އެކީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މުޅި ރާއްޖޭގަވެސް އެ ދާއިރާއިން ކިޔަވައިގެން ވެސް އެކެއް ނޫނީ ދެ މީހަކު ވަރު ތިބީ. އެހެންވީމަ އެ ބޭބޭފުޅުންނަކީ އެންމެ މައްޗަށް އެކަމުގެ ކިޔަވާ ވިދާޅުވެ ތިއްބެވި ބޭބޭފުޅުންނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އެކަމުގެ ފަންނީ ބޭބޭފުޅުން އުފައްދަން ވެސް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ހަމަ މި މެޝިނަރީޒާ އެކި ފާޑުފާޑުގެ މި އިކުއިޕްމަންޓްސްތަކާ އެއްޗެހި ގެނެސްގެން އަޅުގަނޑުމެން ރާވަންދޫގެ މި ދެންނެވި މި ސަރަހައްދުގެ ލިބޭ މަސައްކަތުގެ ތަޖުރިބާއިންނާ އެކީގަ އަޅުގަނޑުމެން ކުންފުނީގެ ވިސްނުން މި އޮތީ އެހެން ސަރަހައްދުތަކެއް އިރާދަކުރެއްވިޔާ މި އަހަރު ނިމުމުގެ ކުރިން އަނެއް އެންމެ ކުޑަ މިންވަރަކަށް ނަމަވެސް އެ މަސައްކަތްތައް ފަށައިގަނެ މި 5 އަހަރު ނިމެން ވާއިރަށް ހަމަ އެ ހުރިހާ ސަރަހައްދެއްގެ ރަނގަޅު މި ސިސްޓަމެއް ގާއިމް ކުރަން. ދެން މިއޮތީ އެ ނަރުދަމާއާ ފެނުގެ ވާހަކަ. އަޅުމެންނަށް މި ރާއްޖޭގެ ހަމަ ގިނަ ރަށަކީ މިހާތަނަށް އައިއިރު ރައްކާތެރި ގޮތުގަ ނަރުދަމާ ޚިދުމަތް ގާއިމުކުރެވިފަ، ނުވަތަ ރައްކާތެރި ނަރުދަމާ ޚިދުމަތެއް ގާއިމުކުރެވިފައި ރަށްތަކެއް ނޫން. އެހެންނަމަވެސް މި ކޮންމެ ކުރަންޖެހޭ މުހިއްމު ޚިދުމަތެއް ގޮތުގަ ސަރުކާރުން އެބަ ގަބޫލުކުރައްވާ. ކިހިނެއްތޯ، ޚާއްޞަކޮށް ނަރުދަމާގެ ނިޒާމު ގާއިމުކުރުމުގެ މަސައްކަތް މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ދިޔައީ؟ އާދެ، އެއީ ނަރުދަމާގެ ނިޒާމަކީ ޕީއެސްއައިޕީ ބަޖެޓްގެ ތެރެއިން މި ފިނޭންސުން އެނަޖީ މިނިސްޓްރީއަށް މި އަންނަނީ. ފެނަކަޔަކަށް އޭގެ ބަޖެޓެއް އެހެން ނުއެއް އޮވޭ. ދެން މިވާގޮތަކީ އެނަޖީ މިނިސްޓްރީން އެ މަސައްކަތް މި ހަވާލުކުރައްވަނީ އެމްޑަބްލިއުއެސްސީ ދެން ނޫނީ ފެނަކަޔާ މި ހަވާލުކުރަނީ. ދެން މިދިޔަ އަހަރު 2014 ވަނަ އަހަރުގަ އަޅުގަނޑުމެންނަށް މި ހަވާލުކުރި މަސައްކަތްތަކުގެ ތެރޭގަ މި އުޅެނީ ތާއަތޮޅު ބުރުނީއާ، ތާއަތޮޅު މަޑިފުއްޓާ، ލާމް މާމެންދޫގެ ނަރުދަމާ އެޅުމުގެ މަސައްކަތް. ދެން އެ މަސައްކަތްތަކުގެ މި އަމަލީ މަސައްކަތް މިހާރު ފެށިގެން ގާތްގަނޑަކަށް 40% އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ވެއްޖާ މި މަސައްކަތް ނިމިފަ މިހާރު މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ދީފައި އޮތް މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ވެއްޖާ މި 15 މަސް ދުވަސް ތެރޭގަ ނަރުދަމާ ގާއިމްކޮށް ރައްޔިތުންނަށް ހިދުމަތް ދޭން ފަށާނެ. ދެން އެއާއެކީގަ އައްޑުއަތޮޅުގަ މި ވަރަށް ފަހުން އަޅުގަނޑުމެން ހުޅުދޫގަ މި ފެނުގެ މަސައްކަތްތަކެއް، ފެނުގެ މިހާރު މި އަމަލީ މަސައްކަތްތައް އަޅުގަނޑުމެން އިހަކަށް ރޭ ލޯންޗް ކުރެވިގެން ދިޔަ، އެ ލޯންޗް ކޮށްދެއްވީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދެން އަޅުގަނޑުމެން މީގެ ވިސްނުން އޮތީ 2015 ވަނަ އަހަރު ނިމެންވާއިރަށް އައްޑުއަތޮޅު، އައްޑޫ ސިޓީގެ މި ހިމެނޭ ހުރިހާ ރަށްރަކަށް ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކޮށް ނިންމާ ރައްޔިތުންނަށް އޭގެ ހިދުމަތް ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެން މި ޖެނުއަރީ މަސް ތެރޭގަ މިހާރު އައްޑޫގެ އޭގެ އެސެސްމަންޓް ހެދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ދެން އެއާއެކީގަ ހަމަ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަށް ހަމަ އެމްފަސައިޒްކޮށް މި ހާއްސަ ކަމެއް ދޭނީ ހަމަ މި އަހަރުގެ ނޮވެމްބަރު އަންނަން ވާއިރަށް އައްޑޫގަ މި ފެނާ ނަރުދަމާގެ މި ހުރިހާ މަސައްކަތްތަކެއް ނިންމާނެ ބަޔަކާ އެ މަސައްކަތް ހަވާލު ކުރުމަށްޓަކާ. ދެން އެގޮތުގެ މަތިން އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ މި ފަހަރެއްގެ މަތިން ފޭދޫ ދާއިރާގެ މެމްބަރު އައިބީއާ އަދި ހުޅުދޫ ދާއިރާގެ މެމްބަރު ސާޑުވެސް އަޅުގަނޑުމެންނަށް އެކަމުގަ ވަރަށް ބޮޑެތި އެހީތެރިކަން ފޯރުކޮށްދެއްވާ، ހާއްސަކޮށް ބަޖެޓް މި ކަންތައްތަކުގެ އެކީގަ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ހަމަ މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އައްޑޫގަ އެ މަސައްކަތްތައް ގެންގޮސް ކުރިއަށް ގެންގޮސް ނިންމާލެވޭނެ. އެހެން މި އަހަރު ތެރޭ ނުނިންމުނަސް އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 80% ވަރު ނިންމާލެވޭނެ ކަމަށް މި ބަލަނީ. އަޅުގަނޑުމެންނަށް މީގެ އިތުރުން އެބަ ފާހަގަކުރެވޭ މި ފެނަކައިގެ މަސައްކަތުގެ ތެރެއިން މި ފެން ރައްކާތެރި ފެން ހަމަ ރަށްރަށަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް. ކިހިނެއްތޯ މި ފާހަގަކުރެވެނީ މި ރައްކާތެރި ބޯފެން ޚާއްޞަ ގޮތެއްގަ ގޭގެ ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ބައެއް ހިސާބުތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ އަތޮޅު ތެރޭގެ ރަށްރަށަށް ކުރިއަށް ދާތަން. މި އަޅުގަނޑުމެންނަށް ކުރިން އެހާ އާއްމުކޮށް ފެންނަ މަންޒަރެއް ނޫން އަތޮޅު ތެރޭގަ މި ސަރުކާރުގެ ފަރާތުން ފަދަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދާތަން. ކިހިނެއްތޯ މި މަސައްކަތް ކުރިއަށް ދަނީ؟ އާދެ، އަޅުގަނޑުމެން އަނެއް އެކަމަކީ ރަށްރަށަށް މިހެން ދަތުރު ކުރާއިރު އަޅުގަނޑުމެން ފާހަގަކުރެވޭ ބައެއް ރަށްރަށުގަ ހަމަ އެންމެ އިސްކުރެއް ބަހައްޓާފަ ދެން އެ އިސްކުރު ކާރިއަށް ރައްޔިތުން ތެރެއިން ހަމަ ގިނަ ބަޔަކު އައިސް ފެން ނަގައިގެން ދޭ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ކުންފުނީގެ ބަޖެޓުގެ ތެރެއިން ހަރަދުކޮށްގެން އަޅުގަނޑުމެންނަށް އެ ރަށްރަށުގަ ހަމަ ހޮޅި އަޅާފަ ގޭގެއާ ހިސާބަށް މި ނޫނީ ތަންކޮޅެއް ގިނަ އިސްކުރުތަކެއް ލާފަ ރައްޔިތުންނަށް ތަންކޮޅެއް ފަސޭހައިން ސާފު ބޯފެން ލިބޭނެ ކަހަލަ ގޮތަކަށް އެ ކަންތައްތައް ކުރެވިދާނެ. ދެން މި 2014 ވަނަ އަހަރަކީ އަޅުގަނޑުމެން ކަރަންޓުގެ ކަންތައްތައް ތަރައްގީ ކުރުމަށްޓަކާ ވަރަށް ބޮޑު ހޭދައެއް ކުރެވިގެން ދިޔަ އަހަރު. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ 2015 ވަނަ އަހަރު އަޅުގަނޑުމެން ކަރަންޓަކަށް އެހާ ބޮޑު ހޭދައެއް ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމައެކަނި އޭގެ ކުރަންޖެހޭނެ މަސައްކަތަކީ ޑިސްޓްރިބިއުޝަން މަސައްކަތާ އެކީގަ ދެން އަޅުގަނޑުމެން އިހުތިސާސްގެ ތެރޭގަ މި ހިމެނޭ ފެނާ ނަރުދަމާގެ މަސައްކަތްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީގެ ތެރެއިން ރައްޔިތުންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބަޔަކަށް އަޅުގަނޑުމެންނަށް މި ހިދުމަތް އަޅުގަނޑުމެން ކުންފުނީގެ ބަޖެޓުން އަނެއް ހަރަދުކޮށްގެން އެކަންތައްތައް ކުރެވިދާނެ. އެހެންވީމަ އެގޮތުގެ މަތިން އަނެއް މި މަސައްކަތްތައް މި ކުރެވިގެން މިދަނީ. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަ އަދިވެސް މި ފެނަކައިގެ އެ ދާއިރާގެ ތެރޭގަ ހިމެނޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވަރަށް މުހިންމު ވާހަކަތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ، އެންމެނަށްވެސް ކަމުދާ މީރު ކިރެއް. I search and I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންނަށް މި އަތޮޅު ތެރޭގަ ޚިދުމަތްތަކަށް ބަލާއިރު އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ މި ފެނަކާގެ ޚިދުމަތުން ނުވަތަ ފެނަކާގެ މެންޑޭޓުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރެއިން މި ފެނުގެ ކަންތައް. އަޅުމެން ހަމަ ނިންމާލުން މެދު ކަނޑާލިއިރު ވެސް ވާހަކަ މަސައްކަތް ދައްކާލެވިއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުމެންނަށް މިދިޔަ ދެތިން އަހަރަކަށް ބަލާލާއިރު ފަހަކަށް އައިސް ހަމަ ކޮންމެ އަހަރެއްގެ ވެސް ވަކި ދުވަސްވަރެއްގަ މި އަތޮޅު ތެރޭގެ ރަށްރަށް ފެނަށް ޖެހުމުގެ މައްސަލަ އެބަ ކުރިމަތިވޭ. ބޯފެން ހުސްވެ، ހޫނުގަދަވުމުގެ ސަބަބުން މި ބޯފެން ހުސްވެ ފެނަށް ޖެހުމުގެ ކަންތައްތައް ދިމާވެގެން ޑިޒާސްޓާ މެނޭޖްމަންޓް ސެންޓަރާ އެމްއެންޑީއެފް ފަދަ ފަރާތްތައް މެދުވެރިކޮށް ފެން ގެންދަން އެބަޖެހޭ. އެހެންނަމަވެސް މިދިޔަ 2014 ވަނަ އަހަރު އަޅުމެންނަށް ތަން ނިސްބަތުން ބަލާއިރު ވަރަށް މި މައްސަލަ ދިމާވިލެއް މަދުކަން ހަމަގައިމުވެސް މީޑިއާގެ ޚަބަރުތަކަށް ބަލާއިރު ފާހަގަކުރަނީ. ކިހިނެއްތޯ މި މައްސަލަ ހައްލުކުރުމަށް ކޮންކަހަލަ މަސައްކަތެއްތޯ ކުރަމުންދަނީ؟ އާދެ، މި ފެނަކައިން އެކަމުގަ މި ފެނަކައިން އިސްނަގައިގެން އެންމެ ބޮޑެތި މަސައްކަތްތަކެއް އަޅުގަނޑު ނުދަންނަވާނަން ކުރެވުނެކޭ. އެހެންނަމަވެސް ސަރުކާރުން އިސްނަގައިގެން އެކަމުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. މި ހާއްސަކޮށް އެނަޖީ މިނިސްޓްރީން މި ބައެއް ރަށްރަށުގަ ހުރި ފެން ޕްލާންޓްތަކެއް މަރާމާތު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނާ ހަވާލުކޮށްގެން އެ މަސައްކަތެއް ކުރިއަށް ދިޔަ. އެނގިވަޑައިގަންނަވާނެ މި ފެނަކަޔަކީ އުފެދުނު އިރުގަ ވަރަށް ބޮޑު ދަރަންޏަކާ އެކީގަ ޔުޓިލިޓީސްގެ ތެރެއިން އައިސް ކުންފުންޏަކަށް ވާތީ އެކީގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އިސްކަމެއް ދޭން މި ޖެހުނީ ކަރަންޓުގެ ހިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ކުރަން ޖެހޭ މަސައްކަތް ކުރުން. އެހެންވީމަ އެއާ އެކުއެކީގަ އަޅުގަނޑުމެންގެ އިހްތިސޯސްގެ ތެރޭގަ ހިމެނުނު ދެން ހުރި އެހެން މަސައްކަތްތަކެއް އަނެއް ކުރާނެހާ ވަގުތަކާ އަދި އެ ފައިސާއެއް އަޅުގަނޑުމެން އަތުގައެއް ނެތް. އެހެންނަމަވެސް ކުރިއަށް އޮތް އަހަރު ތެރޭގަ ހޫނު މޫސުން އަންނަން ވާއިރަށް މި އަޅުގަނޑުމެންނަށް މިހާރު މި ރަށްރަށަށް އެ ދިމާވާ އެ ދަތިތަކަށް ވަރަށް ބޮޑު ހައްލެއް ގެނެވިގެން ދާނެ އަޅުގަނޑު ދަންނަވާނީ. އަޅުމެންނަށް މި ދެކުނުގެ އަތޮޅުތަކުގެ ތެރެއިން އައްޑޫ ސިޓީގަ ތަރައްގީއަށް ހަމަގައިމުވެސް ކުރެވޭ މަސައްކަތްތައް ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވިފައިކަން އައިސް، ކިހިނެއްތޯ އައްޑޫ ސިޓީގަ ފެނާ ނަރުދަމާގެ ނިޒާމުގަ ހަމަ ޚާއްޞަކޮށް ފެނުގެ މަސައްކަތް އަޅުމެންނަށް އެބަ ފެނޭ. އަނެއްކާވެސް ކޮންމެސް ވަރެއްގެ މެދުކަނޑުކަމަށްފަހު މި ސަރުކާރު ވެރިކަމަށް ހަވާލުވުމަށްފަހު ރަސްމީ ގޮތެއްގަ ވަރަށް ފުޅާ ދާއިރާގެ މި މަސައްކަތް ފެށެން ކުރިއަށް ދާތަން، ކިހާވަރެއްގެ މަސައްކަތެއްތޯ މި؟ އަދި އައްޑޫ ސިޓީގެ ތަރައްގީއަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މި ފެނަކައިގެ ފަރާތުން މިދަނީ ކުރަމުން. ދެން ފެނާ ނަރުދަމާގެ ވާހަކަ ދަންނަވާލީމަ، އަޅުގަނޑު ދަންނަވާލާނަން އެތަނުގެ ކަރަންޓުގެ ހާލަތު މީގެ ދުވަސްކޮޅެއް ކުރިން ވަރަށް ގޯސްކޮށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ މި ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. ދެން އަޅުގަނޑުމެން މީގެ ގާތްގަނޑަކަށް 3 މަހެއްހާ ދުވަސް ކުރިން އަޅުގަނޑުމެން ކޮންޓްރެކްޓް އެވޯޑް ކުރެވުނު އައްޑޫގެ ކަރަންޓުގެ ކަންތައްތަކުގަ މި 1 މެގަވޯޓުގެ ތިން ޖެނެރޭޓަރ ސެޓާ އަދި 2 މެގަވޯޓުގެ ދެ ޖެނެރޭޓަރ ސެޓަށް. އޭގެ ތެރެއިން 1 މެގަވޯޓުގެ ތިން ޖެނެރޭޓަރ ސެޓް ކުރިއަށް މިއޮތް ގާތްގަނޑަކަށް 20އަކަށް ނޫނީ 25އަކަށް ދުވަސް ތެރޭގަ މާލެއަށް އަންނާނެ. އަޅުގަނޑުމެންނަށް އެ ޖެނުއަރީ ނޫނީ ފެބްރުއަރީ މަސް ތެރޭގަ އައްޑޫއަށް އެ ފޯރުކޮށްދެވިގެން ދާނެ. ދެން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަގީގަތުގަ އެބަ ކުރެވިގެން ދޭ އައްޑޫ ސިޓީގެ މި އަސާސީ ހިދުމަތްތައް ރަނގަޅު ކުރުމަށްޓަކާ. ދެން ފެނާ ނަރުދަމާގެ ކަންތައްތަކަކީ އޭރުގަ 2010 ވަނަ އަހަރުގަ މި ސަދަން ޔުޓިލިޓީސް ލިމިޓެޑާ މި ބައިވޯޓަ އިންޓަނޭޝަނަލްއާ ދެމެދު ކުރެވިފައިވާ އެއްބަސްވުމެއްގެ ދަށުން 42 މިލިއަން ޑޮލަރަށް ކުރެވިގެން ދިޔަ އެއްބަސްވުމެއް އެރަށް އައްޑޫ ސިޓީގެ ހުރިހާ ރަށްރަށަކާ. ދެން އަދި އޭގެ އިތުރުން މި ފޯމުލަކަށް ފެނާ ނަރުދަމާގެ ހިދުމަތް ފޯރުކޮށްދޭން. އެހެންނަމަވެސް 2011 ވަނަ އަހަރުގެ މި ފެބްރުއަރީ، 2011 ވަނަ އަހަރުގެ ނޮވެމްބަރު ނޫނީ ޑިސެމްބަރު ހާ ހިސާބުގަ ބައިވޯޓާއިން މި އޮންނަނީ އަންގާފަ ދިވެހި ސަރުކާރުން ހަރަދު ކުރަންޖެހޭ 15 މިލިއަން ޑޮލަރަށް ބޭނުންވާ ވަރަށް ޕްރޮޖެކްޓްގެ ސްކޯޕް ބަދަލުކޮށްފަ ދެން އެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން. އެބޭފުޅުންނަށް ގެންނަން އެ ވިދާޅުވި ބާކީ ފައިސާ ގާތްގަނޑަކަށް 18އަކަށް މިލިއަން ޑޮލަރު ގެނެވޭ ގޮތް ނެތިގެން. އެހެންވީމަ 15 މިލިއަން ޑޮލަރުގެ ކުރަންޖެހޭ މަސައްކަތްތަކުގެ ބޮޑުބައި ހަގީގަތުގަ ފެނަކަ އުފެދިގެން އައި ފަހުން އެ މަސައްކަތްތައް ކުރެވިގެން ދިޔައީ. އެހެންނަމަވެސް އަޅުގަނޑު ނުދަންނަވަން އޭގެ ބައެއް މަސައްކަތްތައް އަނެއް 2002 ވަނަ އަހަރު ނުކުރެއެކޭ. އެހެންނަމަވެސް މި ސަރުކާރު އައި ފަހުން އެ މަސައްކަތްތަކުގަ މި އެކި ދިމަދިމާލުން ހަމަ ފަންޑުގެ ވަސީލަތްތަކާ އެއްޗެހި ލިބި ވަރަށް ބޮޑަށް އެ މަސައްކަތްތައް ކުރެވިގެން މި ދިޔައީ. ދެން މި އިހަކަށްދުވަހަކު ހުޅުދޫގެ އަޅުގަނޑުމެން މި ފެނުގެ ކަންތައްތައް މި ލޯންޗު ކުރަމުން މި ދިޔައީ ގާތްގަނޑަކަށް ހަމަ 300,000 ޑޮލަރުގެ މި ސަރުކާރު އައި ފަހުން ހަމަ ބައިވޯޓާއެއް ދައްކައިގެން އެ ގެނައުނު މެޓީރިއަލްތަކުން އޭގެ އަމަލީ މަސައްކަތް ފެށިގެން މި ދަނީ. އަޅުމެންނަށް މި އައްޑޫގެ ސިޓީގެ ތަރައްގީގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް ދެން މި އައްޑޫ ސިޓީ ފަދަ ބައެއް ސަރަހައްދުތަކުގެ ބުރި ކުރީގަ މި ރައީސް ނަޝީދުގެ ސަރުކާރު ނިމުނު ބައެއް ކަހަލަ މަސައްކަތްތައް ފެށިފަ. އެހެންނަމަވެސް ކޮންމެސް ހިސާބަކުން ސަރުކާރު ނިމުމުގެ ކުރިން އެ މަސައްކަތް ހުއްޓިފަ ހުރި. ދެން އެ މަސައްކަތްތައް އަނެއްކާ މި ސަރުކާރުން އަލުން ފަށައިގެން ކުރިއަށް ގެންދާއިރު، ބައެއް ފަރާތްތަކުން އެބަ ވިދާޅުވޭ، އެ ކުރީގެ މަޝްރޫއު ކުރިއަށް ގެންގޮސް ހުރި ގޮތުގެ ސަބަބުން ވަރަށް ގިނަ އުނދަގޫތަކެއް ކުރިމަތިވެފަ ހުރި ކަމަށް. ޚާއްޞަކޮށް ހައުސިން މިނިސްޓަރގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ އައްޑޫ ސިޓީގެ ބައެއް މަޝްރޫއުތައް ހުއްޓިފަ ހުރުމުގެ މައިގަނޑު ސަބަބަކީ އެ މަޝްރޫއުގެ އެއްބަސްވުން ކުރިއަށް ގެންގޮސް އޮތް ގޮތާ މަޝްރޫއުގެ ކަންތައްތައް ކުރިއަށް ގެންދަން ސަރުކާރުން މަސައްކަތް ކޮށްފަ ހުރި ގޮތުގެ ސަބަބުން ކަމަށް މިނިސްޓަރ ފާހަގަކުރައްވާފައި އެބައޮތް. އަޅު ހިތަށް އަރަނީ ކިހިނެއްތޯ މި ފެނަކަޔަށް ފާހަގަކުރަނީ ފެނަކައިގެ ދަށުން ކުރެވޭ ބައެއް މަސައްކަތްތައް ކުރިން ކޮށްފަ ހުރި ބައެއް މަސައްކަތްތައް އަލުން ފަށަން ޖެހޭއިރު، އެ މަސައްކަތްތައް ހުއްޓިފަ ރައްޔިތުންނަށް ބޮޑު ގެއްލުމަކާ ކުރިމަތިލާން ޖެހިފަ މިއޮތީ ކިހިނެއް ކޮން ކަހަލަ ކަންތައްތަކެއް ކުރެވިފަ ހުރީމަތޯ؟ އާދެ، ތި ވިދާޅުވީ ހަމަ ރަނގަޅު ވާހަކައެއް. ދެން އޭގެ ވާހަކަ އަނެއްހެން މި ތަފްސީލުކޮށް ދަންނަވައްޖެ ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކިދާނެ. އެހެންނަމަވެސް އެ ބޮޑު އޮޅުން ބޮޅުންގަނޑެއްގެ ތެރޭގަ އަނެއްހެން މި ކަންތައްތަކެއް މި ދިޔައީ. ދެން ހަގީގަތުގަ މި ކޮންމެ ފެނާ ނަރުދަމާގެ ކޮންމެ މަސައްކަތަކީ ވެސް މިހާރުގެ ގަވާއިދުތަކާ އެއްޗެއް އޮންނަ ގޮތުން އީއައިއޭ ރިޕޯޓްތަކާ އެއްޗެއް ހަދައިގެން މި ކުރަންޖެހޭ މަސައްކަތްތަކަށް ވެފަ މި އޭގެން އެއްވެސް ކަމެއް ނުކުރެވި އެ ކަންތައްތައް ކުރެވިގެން ދިޔައީ. އެހެންނަމަވެސް ސަރުކާރަށް އައިފަހުން މި އީއައިއޭ ރިޕޯޓްތައް ހެދުމާ މި މަސައްކަތާ އެކީގަ ދެން އަނެއްކާ އެ މަސައްކަތުގެ ތެރެއިން މި ކުންފުންޏަށް އެތެރެކުރެވިގެން ދިޔަ ވަރަށް ބައިވަރު ވެހިކަލްތަކަކީ ވެސް ކުންފުނީގެ ހަގީގަތުގަ ނެތް އެއްޗެއް. އެ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ވެއްޖިޔާމު މި ބައެއް އަމިއްލަ މީސް މީހުން އަތުގަ އޭގެ ވެހިކަލްތަކާ އެއްޗެއް އޮތީ. އެހެންވީމަ އޭގެ އެހާ ބޮޑު ތަފްސީލަކަށް އަޅުގަނޑަކަށް އަނެއްހެން ބަލާލެވިފަކާއެއް ނެތް. އެއީ އަޅުގަނޑު އެ މަސައްކަތް ކުރަން ވެއްޖެކަމަށް ވެއްޖިޔާމު ކުރިޔަށް ދެން ހުރި މަސައްކަތްތަކެއް ކުރާނެ ހާ ވަގުތެއް ނުލިބޭނެ. ހައްތާވެސް ޖެހޭނެ ހަމަ އެ މަސައްކަތާގެން ގޮސް އެ ތަހުގީގީ މަރުހަލާގެ ތެރޭގަ އުޅެން. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އެކަމާ މި ހާއްސަކޮށް އެ ހުރި މުއައްސަސާތަކުން އެ މަސައްކަތް ކުރިޔަށް ގެންދާނެ ކަމަށް. ދެން ތި ވިދާޅުވި ގޮތަށް މި ސަރުކާރަށް އައި ފަހުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވިގެން މިދަނީ. ﷲގެ ވާގިފުޅާ އެކަލާނގެ މިންވަރުފުޅާ އެކީގަ 2015 ވަނަ އަހަރު ނިމެންވާއިރު އަޅުގަނޑުމެންނަށް އައްޑޫ ސިޓީގެ ރަށްރަށުގަ ހަމަ ފެނާ ނަރުދަމާގެ މަސައްކަތްތަކުގެ ބޮޑު ބައެއް ނިންމޭ ނޫނިޔާމު ވަރަށް މި ހަމަ އެއްކޮށް ނިންމާލާފަ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދެވިގެން ދާނެ. ކިހިނެއްތޯ ކުރިއަށް މިއޮތީ އަދި މިއަހަރު މި ފެށުނީ މި ޖެނުއަރީ. އަޅުމެންނަށް ކުރިއަށް އަދި މިއަހަރު މިއޮތީ މިއަހަރުގެ ބަޖެޓާ، ބަޖެޓުގެ ހުރި މަޝްރޫއުތަކާ މިހެން ގޮސް ބަލާނަމަ ކޮބާތޯ މިއަހަރު ކުރިއަށް ރޭވިފަ ހުރި ގޮތަކީ ފެނަކައިގެ ޝެޑިއުލް އޮތީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން އެންމެ ފުރަތަމައިނު މިދިޔަ އަހަރު އަނެއް އެންމެ ބޮޑަށް ވިސްނުމެއް ގެންގުޅުނީ 2015 ވަނަ އަހަރަކީ އަނެއް ކުންފުނީގެ ބްރޭކް އީވަންއަށް މި ކުރާ ހަރަދާ މި ލިބޭ އެއްޗަކާ އެއްވަރު ކުރެވޭނެ ކަހަލަ ގޮތަކަށް މަސައްކަތް ބައްޓަން ކުރެވޭތޯ. އެހެންނަމަވެސް، ރަށްރަށުގަ ހުރި މައްސަލަތަކަށް ހައްލު ގެންނަ ކަމަށް ވެއްޖިޔާމު، އަޅުގަނޑުމެން ހަމަ މި އަހަރު ވެސް އެބަޖެހޭ ވަރަށް ބޮޑެތި ހޭދަތަކެއް ކުރަން. ހާއްސަކޮށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ އެއް ކަންތައް އެއީ ފިއުލް ޑީސަލް ރަށްރަށުގަ ރައްކާ ކުރެވޭނެ ނިޒާމެއް ނެތްކަން. އެއީ ބައެއް ރަށްރަށުގަ އެބަހުރި ބަނދަރުމަތީގަ މި ހަންހަމުގަ ތެޔޮ އަޅާ ބަހައްޓާފަ. އެހެންވީމަ އެކަންތައްތަކަކީ އެންމެ ރައްކާތެރި ގޮތްތަކެއް ވެސް ނޫން. އަދި އޭގެ ސަބަބުން މި އަލިފާނުގެ ހާދިސާއެއް އެއްޗެއް ހިނގިޔަސް އެ ރަށުގެ ވަރަށް ބޮޑެތި މި ކަންތައްތަކާ ކުރިމަތިލާން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން 2015 ވަނަ އަހަރު ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެން ފިއުލް ސްޓޯރޭޖް ގާއިމް ކުރުމުގެ މަސައްކަތްތަކާ އެކީގަ. އެ ގާއިމް ކުރެވިއްޖެ ކަމަށް ވެއްޖެ އަޅުގަނޑުމެންނަށް އަތޮޅު ތެރެއިން މި ތެޔޮ ގަންނަން މި ކުރަންޖެހޭ ހަރަދުތަކަށް ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. ދެން ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެން ކުރިން ވެސް ހަމަ ދެންނެވި ގޮތަށް މި އިންޖީނުގެ އެހެން ސަރަހައްދުތަކަށް ބަދަލު ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް މި ދާނެ. ހަމަ އެއާ އެކު އެކީގަ މި ކޭބަލް ބަދަލު ކުރުމުގެ މަސައްކަތްތައް ވެސް ދާނެ. އެހެންވީމަ ނިސްބަތުން ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ 2014 ވަނަ އަހަރުގެ މި ކުރެވިގެން ދިޔަ މަސައްކަތްތައް 2015 ވަނަ އަހަރު ވެސް އަނެކެތި ކުރެވިގެން ދާނެ މަސައްކަތްތައް. އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، ކުންފުންޏަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ރައްޔިތުންގެ ޝަކުވާތައް މި އެއްގޮތަކަށް ވެސް ނައުން. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަކަށް ރަށްރަށަކުންނެއް ކަރަންޓު ކަނޑައިގެން ގޮސްގެން އެ ޝަކުވާތަކެއް ނާދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް މި ކުރަނީ އެހެން ހުރި ރައްޔިތުންނަށް އަސާސީ ހިދުމަތް ފޯރުކޮށްދޭން ހުރި އެންމެހާ ކަންތައްތައް ވެސް ހަމަ 2015 އަހަރު ތެރޭގަ ކުންފުނީގެ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން އެ މަސައްކަތްތައް ކުރިއަށް ގެންގޮސް ނިންމާލެވޭތޯ. އިރާދަކުރެއްވިޔާމު އަޅުގަނޑު ހަމަ ދަންނަވާނީ 2015 އަހަރު ދާނީ ހަމަ ނަތީޖާ ނެރެވިގެން ދާނެ އަހަރެއްގެ ގޮތުގައި. އިނގޭތޯ ނިމާލް، މި ތި ވިދާޅުވި ފިއުލް ސްޓޯރޭޖް ނުވަތަ ތެޔޮ ރައްކާ ކުރާ ސަރަހައްދަށް ބަލާއިރު، އަޅުމެންނަށް މި ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ޚިދުމަތް ދޭތަން ފެނޭ ފެނަކަ. ކިހާ އެންމެ ސްޓޯރޭޖެއްތޯ ކޮން ސަރަހައްދެއްގަތޯ މި ކިހިނެއްތޯ ރޭވިފަ އޮތީ؟ އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބޮޑެތި ހަމަ އަނެއް ތާނގީތަކާ އެއްޗެއް މިހިރީ ކުރީގަ ސްޓެލްކޯ ޒަމާނުގަ މި އަތޮޅު ތެރޭގަ ނޫނީ ރަށްރަށުގަ މި ހުރި އިންޖީނުގެ ތަކުގަ ހާލިފް ތުރާކުނު، ހާލިފް ދިއްދޫ، މި ކުޅުދުއްފުށި، ހަނިމާދޫ، ގާފްދާލުން ތިނަދޫ، ގައްދޫ މި ތަންތަނުގަ މިހިރީ. އެހެންވީމަ އެ ތަންތަނަކީ ހަގީގަތުގަ މި 150,000 ލީޓަރުގެ މި ޑީސަލް ރައްކާ ކުރެވޭނެ ވަރުގެ ތަންތަން. އެހެންނަމަވެސް މި ގޮތަކީ ޔުޓިލިޓީޒާ އެކީގަ ކައިރީގަ ހުރި ހުރިހާ ރަށްރަށެއް އޭގެ ތެރޭ ވަދެގެން ދިޔައިމަ އެއްކަލަ 150,000 ލީޓަރުގެ ތާނގީން މި ހުރިހާ ރަށަކަށް މި ޑިސްޓްރިބިއުޓް ކުރެވެނީ. އެ 150,000ކީ މިސާލަކަށް ތުރާކުނު ކަމަށް ވެއްޖިޔާމަ އޭގެ ގާތްގަނޑަކަށް 2 މަސް ނޫނީ 3 މަސް ދުވަހުގެ ސްޓޮކް. އެހެންނަމަވެސް ކައިރީގަ ހުރި ދެން ހުރި ހުރިހާ ރަށަކަށް އޭތި ޑިސްޓްރިބިއުޓް ކުރަން ކަމަށް ވެއްޖިޔާމު ހަފްތާއެއްގެ ތެރޭގަ ހުސްވެގެން އެބަ ދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި އެފްއެސްއެމުން ތެޔޮ އަޅާ ކަމަށް ވެއްޖިއްޔާމު އެފްއެސްއެމްގެ ބޯޓުތަކާ އެއްޗިހި އެހާ ފްރީކުއެންޓްކޮށް އެތަން އެ ސަރަހައްދުތަކަށް ދަތުރެއް ނުކުރޭ. މަހެއްގެ ތެރޭގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ވެއްޖިއްޔާމު ދެ ފަހަރަކަށް އެ ދެވެނީ ފިއުލް ބަރުކޮށްގެން އެ ސަރަހައްދުތަކަށް. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް އަތޮޅު ތެރޭގަ އެ ތެޔޮ މުޅި އަތޮޅަށް ރައްކާ ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް އަތޮޅު ތެރޭގަ ތެޔޮ ވިއްކާ ފިހާރަތަކުން ނޫނީ ތެޔޮ ވިއްކާ ފަރާތްތަކުގެ އަތުން އަޅުގަނޑުމެންނަށް އެ ތަކެތި ނުގަނެ އަޅުގަނޑުމެންނަށް އެފްއެސްއެމް ގެންގޮސް އަޅާލައިގެން އެ ރޭޓުގަ އަޅުގަނޑުމެންނަށް މި ކުންފުންޏަށް މާ ހަރަދު ކުޑަކޮށް ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދީގެން ދާނެ. އެހެންވީމަ 2015 ވަނަ އަހަރު އެހެންވެ މި ދެންނެވީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެމޭ ފިއުލް ސްޓޯރޭޖްތައް ގާއިމް ކުރުމަށްޓަކާ. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު މި މަސައްކަތް ކުރަން ޖެހޭ ގޮތުން މި ޖެހެނީ އާއްމު ފަރާތްތަކުގެ އަތުން ނުވަތަ ތެޔޮ ވިއްކާ އާއްމު ފަރުދުންގެ އަތުން ތެޔޮ ގަންނަން މި ޖެހެނީ ފެނަކައިން ވެސް. ކިހާ ވަރެއްގެ ހޭދައެއް މިކަމަށް ކުރަން ޖެހޭތޯ އަދި މިކަން ހައްލު ނުވާ ކަމަށް ވާނަމަ ކޮބާތޯ އޮތް ގެއްލުމަކީ؟ ވަރަށް ބޮޑު ހޭދައެއް ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރަން ޖެހޭ. އަޅުގަނޑުމެން މިހާރުވެސް މިއަދުވެސް އަޅުގަނޑު ބަލާލިއިރު ގާތްގަނޑަކަށް މުޅި ރާއްޖޭގަ 54 ވަރަކަށް މި ލޯކަލް ސަޕްލަޔަރުން ގޮތުގަ އަތޮޅު ތެރޭގަ ތެޔޮ ވިއްކާ ފިހާރަތައް ހުރޭ. ދެން އެކި ފަރާތްތަކުން މި އެ ވިއްކާ އަގުތައް ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ތަފާތު. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ދިމާވާ އެއް ގޮންޖެހުމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެ އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ވެފަ ނެތީމަ، ދެން އަޅުގަނޑުމެން މި އާއްމު ފަރާތްތަކުގެ އަތުން މި ކަންތައް މި ކުރަން މި ޖެހެނީ. އެފްއެސްއެމް ވެސް ހަމަ ވަރަށް މި ވިލިން އަޅުގަނޑުމެންގެ މި އެފަދަ ތާނގީތައް ހުރި ސަރަހައްދުތަކަށް ގޮސް ހަމަ އެއްކޮށް ބަރުކޮށްދިނުން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އަތުގެ އެ އިންފްރާސްޓްރަކްޗަރ ނެތިއްޖެ ކަމަށް ވެއްޖާމަ އެކަން ކުރެވޭކަށް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން މި އުއްމީދު މި ކުރަނީ ހަމަ 2015 ވަނަ އަހަރު ރާވާލާ ކަހަލަ މި ސްޓޯރޭޖްތަކެއް ގެނެސްގެން ނަމަވެސް ވީހާވެސް އަވަހަކަށް އެކަންތައްތައް ކުރަން. އެއީ އެންމެ ބޮޑަށް އެ ފައިސާ ހަރަދުވެގެން ދާ ދިމާ އޭރަށް ފޫބެއްދިއްޖެ ކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް ހަމަ އެ ކޭޝް ފްލޯގެ ތެރެއަށް އެ ހަމަ އެނގުން ވެގެން ދާނެ. އޭރުން އަޅުގަނޑުމެންނަށް އެލާރި މި ކޮންމެސް އެހެން ކަންތައްތަކަކަށް ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެސް އެހެން ކަމަކަށް މި ހަރަދު ކުރާނެ ފައިސާ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނާނެ. އަޅުގަނޑުމެންނަށް މި 2014 ވަނަ އަހަރުގެ ތެރޭގަ މި ފެނިގެން ދިޔައީ މި އާ ރައްޔިތުންގެ މަޖިލީހަށާ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ހަމަ ޕީޕީއެމްގެ މެޖޯރިޓީ އޮވެގެން ސަރުކާރު ހިންގާ ޕާޓީ މެޖޯރިޓީ އޮވެގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަތަން. އެހެންނަމަވެސް ނިސްބަތުން ބަލާކަމަށް ވާނަމަ ހަމަ ގައިމުވެސް ސަރުކާރުގެ ބައެއް ވަޒީރުން އަދި ބައެއް ކުންފުނިތަކުގެ ބޭފުޅުން އެންމެ ގިނައިން ހާޒިރު ކުރެވުނު އެއް ދައުރެއް ވެގެން ދާނެ ކަންނޭނގެ މި ނިމިގެން ދިޔަ ދައުރު ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ ދައުރު 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހު. ނިމާލުވެސް ރައްޔިތުންގެ މަޖިލީހުގަ ތަފާތު މި ވާހަކަތައް ފެނަކައިން ޚިދުމަތްތަކާ ބެހޭގޮތުން ވެސް އިދިކޮޅު އެމްޑީޕީގެ މެމްބަރުންގެ ފަރާތުން ދެކެވިގެން ދިޔަ. ޚާއްޞަކޮށް އައްޑޫ ސިޓީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބައެއް މެމްބަރުންގެ ފަރާތުން އަޅުމެންނަށް ވަރަށް ބޮޑު ޝަކުވާތަކެއް މި ސަރުކާރުގެ ކުންފުނިތަކުގެ ތެރެއިން އަދި ފެނަކައިގެ ތެރެއިން ވެސް ހަމަ ކުރިއަށް މި ޝަކުވާތައް އިވެމުން ދޭ އަޅުމެންނަށް. ކޮބާތޯ މި ވޭތުވެދިޔަ އަހަރުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން މެމްބަރުންގެ ފަރާތުން ކިހާވަރަކަށް އެއްބާރުލުން ލިބިވަޑައި ނުވަތަ އަދި މެމްބަރުންގެ ފަރާތުން ކިހާވަރަކަށް ފެނަކައިގެ މަސައްކަތް އޮޅުން ފިލުވާ، ފެނަކައިން ކުރަމުންދާ މަސައްކަތްތަކާ ބެހޭގޮތުން ސުވާލު އައިތޯ؟ ކިހިނެއްތޯ އެކަން ސިފަކުރައްވަނީ؟ އާދެ، ކޮންމެ ވަޒީފާއަކީ ވެސް ގޮންޖެހުންތަކެއް، މިކަހަލަ ކޮންމެ ވަޒީފާއަކީ ވެސް ގޮންޖެހުންތަކެއް ހުންނާނެ ވަޒީފާތަކެއް. ކޮންމެ އެމްޕީއަކަށް ވެސް ހުންނާނެ ގޮންޖެހުންތައް. އެ ބޭބޭފުޅުން އެކަންތައްތައް އެ ނަންގަވާ ގޮތަކުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ދެން އަޅުގަނޑަށް މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ދެން ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ނިސްބަތްވާ ޕާޓީގެ މެމްބަރުންގެ ފަރާތުން ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ލިބޭ. އަދި ދިމާވާ ދަތިތައް އެބޭފުޅުންނާ ހިއްސާ ކުރެއްވީމަ އެބޭފުޅުންނަށް އެ ކޮށްދެވެން ހުރި މަސައްކަތްތައް ވެއްޖާ މަޖިލީސްގެ ތެރެއިންނާ ނޫނިޔާމު އަދި އަޅުގަނޑުމެންނާ ގުޅުން ހުރި ކޮންމެސް އެހެން ވުޒާރާއެއް މެދުވެރިވެގެން ވެސް އެ ވަސީލަތްތަކާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭ. ދެން ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑަކީ ވެސް މި އައްޑޫ ސިޓީގެ ކަރަންޓުގެ ކަންތައްތަކުގަ މި ރައްޔިތުން މަޖިލީހުގެ ކޮމިޓީއަކަށް ހާޒިރު ކުރީމޭ. އެހެންނަމަވެސް ހަގީގަތުގަ އެ ހާޒިރު ކުރީ އަސްލުގަ ސިޔާސީ ބޭނުމެއްގަ. ފަހުން ދެން އެ ބޭފުޅުން އަޅުގަނޑަށް ދެންނެވީ ތިމަންނަމެން ދެން ހަމަ މީޑިއާގެ މި ސަމާލުކަމަށް ހަމަ އަނެކެތި ކޮށްލާފަ އެ ސިޔާސީ ގޮތުން މި ކުޅޭ ކަމަކަށް ވާތީވެ ގެނައީއޭ. ދެން ތިމަންނަމެންނަށް އިނގޭ ފެނަކައިން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ އެއްޗިހި. އެހެންވީމަ މީގަ އަސްލަށް ވާހަކަ ދައްކާ ކަމަށް ވެއްޖިޔާމަ އަޅުގަނޑަކަށް މި ދެންނެވޭނީ އެބޭފުޅުން ގަބޫލު ކުރޭ ފެނަކައިގެ ހިދުމަތްތަކާ އެއްޗިހި. އެހެންނަމަވެސް އަޅުގަނޑު ނުދަންނަވަން އަނެއް އައްޑޫ ސިޓީގަ ބައެއް ސަރަހައްދުތަކުން އޭރު ކަރަންޓު ކަނޑާ ނުދާ ވާހަކަ. އެހެންނަމަވެސް އެބޭފުޅުން ވެސް ގަބޫލު ކުރޭ ކަރަންޓު ކަނޑައިގެން ދިޔާމަ އެކަމަށް ހަމަ ވީހާވެސް އަވަސް ފިޔަވަޅުތަކެއް އަޅައިގެން އެ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވެން އެންމެހާ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކޮށް އެކަން އިއާދަވެސް ކުރާކަން. އެހެންވެސް މިއަދުވެސް ހަމަ ކިތަންމެ ރަނގަޅަށް ހުންނަ މީހަކު ވެސް މަރުވެގެން ވެއްޓިގެން ހިނގައިދާނެ. އެހެންނަމަވެސް އޭގެ މާނަޔަކީ މި އިންޖީނެއް ވެސް ހަމަ ކިތަންމެ ރަނގަޅަށް އަނެކެތި ކޮށްފަ ހުއްޓާ އަޅުގަނޑުމެންގެ މި ބެލުމުގެ ދަށުގަ އަދި ހުއްޓަކަސް އޭތި ނިވިގެން ކަރަންޓުން ރައްޔިތުންތަކެއް މަހުރޫމް ވެދާނެ. އެ އަވަހަށް އެ އިޔާދަ ކުރުމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތަކެއް ކުރެވޭނެ ކެޕޭސިޓީ ތަނުގެ ތެރޭގަ ހުރެއްޖެ ކަމަށް ވެއްޖިއްޔާމު އެއީ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތްތައް ކުރެވިފަ އެހެރީ. އެހެންވީމަ، މި މަޖިލީހުގެ ކޮމިޓީން އޭރު އެ ހާޒިރުކޮށްގެން އޭރު އަނެއްހެން އަޅުގަނޑު ދަންނަވާނީ ސިޔާސީ ކަންތައްތަކެކޭ އެއީ އަޅުގަނޑުމެންނަށް ހިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށް ނުދެވިގެނެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް މިރޭގެ ޕްރޮގްރާމްގެ މައިގަނޑު ގޮތުގަ މި ބަލާލެވުނީ ހަމަ ވޭތުވެދިޔަ 2014 ވަނަ އަހަރު ފެނަކައިން ކުރުނު މަސައްކަތްތަކުގެ ތެރެއިން ބައެއް މަސައްކަތްތަކަށް. މި ހުރިހާ މަސައްކަތްތަކުގެ ވާހަކަ މިފަދަ އެންމެ ޕްރޮގްރާމެއްގަ ހަމަ ގައިމުވެސް ނުދެއްކޭނެ. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން އެބައޮތްތޯ ފާހަގަކުރަން ބޭނުންފުޅުވާ އެއްވެސް އެއްޗެއް؟ އަދި އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކީގަ މި އަތޮޅު ތެރޭގަ އަޅުގަނޑުމެންގެ ހިދުމަތް ލިބިދޭ އެންމެހާ ރައްޔިތުންނަށް ޔަގީންކަމާއެކު އަޅުގަނޑު ދެން ކުންފުނީގެ ހަމަ އެންމެ އިސް ފަރާތުން ފެށިގެން، މެނޭޖްމަންޓުން ފެށިގެން ގޮސް ހަމަ އާއްމު މި ހުރިހާ މުވައްޒަފުންނަކާ ހިސާބަށް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހަމަ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ސާބިތުކަންމަތީގަ މި ދެމިތިބޭނަމޭ. މި ފާއިތުވެގެން އެދިޔަ މި އަހަރުތަކުގަ އަޅުގަނޑުމެން ދިމާވި ގޮންޖެހުންތަކާއެކީގަސް ރައްޔިތުންގެ ފަރާތުން އެ ލިބުނު ކެތްތެރިކަމާ އެބޭބޭފުޅުންގެ ފަރާތުންނާ އަދި ރަށްރަށުގެ ކައުންސިލްތަކާ މި އެންމެހާ ފަރާތްތަކުން ލިބުނު އެހީތެރިކަމަށް ހަމަ ކުންފުނީގެ ނަމުގަ އަބަދުވެސް މި ހަމަ ޝުކުރު އަދާކުރަމޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ތި ދެއްވި ވަގުތަށްޓަކާ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ފެނަކައިގެ މަސައްކަތްތަކާ ބެހޭގޮތުން ރައްޔިތުންނަށް މި ހޭލުންތެރިކުރުމަށްޓަކާ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ ސަރުކާރުގެ ކުންފުނިތަކުގެ ތެރެއިން އަތޮޅު ތެރޭގެ ތަރައްގީއަށް އެންމެ ބޮޑު މަސައްކަތެއް ކުރާ އެއް ކުންފުނި ކަމަށްވާ ފެނަކަ ކޯޕަރޭޝަނާ ބެހޭގޮތުން. ފެނަކަ ކޯޕަރޭޝަނުން ވޭތުވެދިޔަ 2014 ވަނަ އަހަރު ކޮށްފައިވާ ބައެއް މަސައްކަތްތަކާ ބެހޭ މައުލޫމާތު. އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމް ޝައުގުވެރިކަމާއެކު ތިބޭފުޅުން ބެއްލެވިކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރިކަން އެދެން. ވައްސަލާމް ޢަލައިކުމް. And I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ. އެންމެނަށްވެސް ކަމުދާ މީރު.